بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، ދީނީ ސުވާލާ ޖަވާބުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. ދީނީ ސުވާލާ ޖަވާބު މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން މި ރަމަޟާން މަހުގެ ހަމަ ކޮންމެ ދުވަހަކުވެސް ތިޔަބޭފުޅުންނަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ބޭނުމަކީ ތިޔަބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ އެކި އެކި ދީނީ ސުވާލުތަކުގެ ޖަވާބު ގެނެސްދިނުން. އެހެންކަމުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބައްޓަންކޮށްފަ މިވަނީ ތިޔަބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެންނެވޭނެ ގޮތަށް، ތިޔަބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތައް ކުރެވޭނެ ގޮތަށް. އާދެ، 7924881 މި ނަންބަރަށް ތިޔަބޭފުޅުން އެސްއެމްއެސް ޒަރީއާއިން ސުވާލު ފޮނުއްވޭނެ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ސުވާލުތައް ލިބެމުންދާ މިންވަރަކުން ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެމުން ގެންދާނަން. މީގެ އިތުރުން ހަމަ ތިޔަބޭފުޅުން މި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ގުޅުއްވާ އަޅުގަނޑުމެންނާއެކީ އެދުވަހަކު ބައިވެރިވެވަޑައިގަންނަވާ ދީނީ ޢިލްމުވެރިންނާ ވާހަކަ ދައްކާލާ ކަމެއް އޮޅުންފިލުވާލަން ބޭނުންފުޅުވާ ކަމުގަ ވަނީ ނަމަ، އެ ސުވާލެއް އެގޮތަށް ވެސް ތިޔަބޭފުޅުންނަށް މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވޭނެ. ހަމަ 7924881 މި ނަންބަރަށް ތިޔަބޭފުޅުން އެސްއެމްއެސް ކުރައްވާނީ ނަން ޖެއްސެވުމަށްފަހުގަ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ހަމަ އެސްއެމްއެސްތައް ލިބެމުން ދާ މިންވަރަކުން ގުޅަމުން ގެންދާނެ. އާދެ، އަޅުގަނޑުމެންނާއެކީގަ ހަމަ އެހެން ދުވަސްތަކެކޭ އެއްފަދައިން މިއަދުވެސް ދީނީ ޢިލްމުވެރިން ބައިވެރިވެވަޑައިގެން ދެއްވާ ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށްޓަކާ. އަޅުގަނޑުމެންނާއެކީ ބައިވެރިވެވަޑައިގެން ދެއްވަނީ އައްޝައިޚް ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް އަދި އައްޝައިޚް އަޒްމަލް ޖަމީލް. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، އިރާދަކުރެއްވިޔާ މިއަދުވެސް އަޅުގަނޑުމެން ހަމަ ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް އިސްކަންދީގެން ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެވޭތޯ މަސައްކަތް ކުރާނީ. އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ފާހަގަކޮށްލާ އެއްކަމެއް މިގޮތަށް ތިޔަބޭފުޅުން ހާއްސަ ގޮތެއްގަ އެސްއެމްއެސް ޒަރީއާއިން އަޅުގަނޑުމެންނަށް ސުވާލު ފޮނުއްވީމަ އަޅުގަނޑުމެން އެ ޖަވާބު ދޭ އިރުގަ ތިޔަބޭފުޅުން އޮޅުންފިލުވަން ބޭނުންފުޅުވާ ކަމެއް ފަހަރެއްގަ އެންމެ ފުރިހަމަޔަށް ސާފުވެވަޑައި ނުގެންފާނެ. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އަލުން ހަމަ އެ ސުވާލެއް ތިޔަބޭފުޅުންނަށް އޮޅުން އެރި ކަމަކާ އެކީގަ ފޮނުއްވީމަ ތަކުރާރުކޮށް ވެސް އަޅުގަނޑުމެން ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެމުން ގެންދާނަން. ޝޭޚް، ހަމަ ބެލުންތެރިންގެ ސުވާލުތަކުން އަޅުގަނޑުމެން ފަށާނީ އިނގޭތޯ؟ މި ފުރަތަމަ ސުވާލަކަށް މީނީ، ދެއްކުންތެރިކަމޭ ބުނެވޭ ބަހުގެ މުރާދަކީ ކޮބައިތޯ؟ ކުރާ ކޮންމެ ކަމެއްގެ ފޮޓޯ ނަގާ އެފްބީއަށް ލުން އެއީ ދެއްކުންތެރިކަމަށް ވާނެތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މި ދެއްކުންތެރިކަމަކީ ވަކިން ޚާއްޞަ ގޮތެއްގަ މި އަޅުކަމުގަ މި ރައްކާތެރިވާން ޖެހޭ ކަމެއް އިނގޭތޯ؟ ދެއްކުންތެރިކަން މި މާނަ ކުރަނީ އެހެން ބަޔަކަށް އެކަންކަން ހާމަކޮށް އޭގެން މި އެހެން މީހުންގެ މި ރީތި ބަހާ، މީހުންގެ ސަނާ ތައުރީފް އެހެންނޫންތޯ؟ މީހުންގެ މި އެޔަށް މަދަހަ ކިޔަން ބޭނުން ވަނީ އަސްލު. އެހެމަ އެޔަށް މި ކިޔަނީ ދެއްކުންތެރިކަމެއް އިނގޭތޯ؟ އެހެމަ މި އެ ނިޔަތުގަ ނުވަތަ އެ މަޤްޞަދުގަ ކުރާ ކަންތައްތައް. އެހެމަ މި އަޅުގަނޑުމެން ދީނީ ގޮތުން ބަލާއިރުގަ މި ހެޔޮ ޢަމަލުތައް ކުރާ އިރުގަ އަޅުކަމުގެ ގޮތުން ކުރާ ކަންތައްތައް. މިކަންކަން މިކުރަނީ ﷲ އަށްޓަކާ ކުރާ ކަމެއް ގޮތުގަ. އެއީ މިސާލަކަށް ނަމާދު ކުރި ކަމުގަ ވިޔަސް އަދި އެހެން އަޅުކަމެއް ކަމަށް ވިޔަސް، މިސާލަކަށް ޞަދަޤާތް އެއްޗެހި ދީ ހެދި ކަމުގަ ވިޔަސް، ކީރިތި ޤުރުއާން ކިޔެވި ކަމުގަ ވިޔަސް، މި ޢަމަލުތަކަކީ އެހެން އެއްވެސް ފަރާތެއްކުން އަޅުގަނޑުމެން މި ރީތި ވާހަކައެއް، މޮޅު ވާހަކައެއް ނުވަތަ މަދަހަ ތައުރީފެއް ބޭނުންވެގެން ވާނެ ކަންކަމެއް ނޫން. މީ ހަމައެކަނި ﷲ ތަބާރަކަ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން އެކަލާނގެ ޤަބޫލު ކުރައްވާ ޢަމަލަކަށް މިކަން ވޭތޯ ކުރާ ކަންކަން. އެހެންވީމަ، މި އެކަންކަމުގެ ތެރެއަށް ދެއްކުންތެރިކަން އަތުވެއްޖެއްޔާ، އެ ހުރިހާ ޢަމަލެއް މި ބާޠިލުވެގެންދާނެ. އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، أخوف ما أخاف عليكم الشرك الأصغر. އިނގޭތޯ؟ ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަންކަލޭފާނު އެންމެ ބޮޑަށް ބިރުވެތި ވާ އެއް ކަމަކީ ކުޑަ ޝިރުކެއް. އެއީ ރިޔާ، އެއީ ދެއްކުންތެރިކަމެއް. އެހެމަ އަޅުކަމުގެ ގޮތުން، ހެޔޮކަންކަމުގެ ގޮތުން ކުރާ އިރުގަ ދެއްކުންތެރިކަން އޭގެ ތެރެއަށް ވަދެއްޖެއްޔާ، އެއީ ވަރަށް ގޯސް ކަމެއް. ދެން ހުންނާނެ ބައެއް އަޅުކަންކަމަކީ ބޭރުފުށަށް ފެންނަ އަޅުކަންކަން. މިސާލަކަށް މީހަކު މި ޖަމާޢަތުގެ ނަމާދަށް ދަންޏާ މީހުންނަށް ފެންނާނެ. ނުވަތަ މިސާލަކަށް ބަޔަކަށް ފާޅުގަ އެހީތެރިވާން ޖެހޭ ކަހަލަ ކަމެއްގަ އެހީތެރިވަންޏާ އެކަން ފެނިދާނެ. އެކަމަކު އެކަހަލަ ކަމެއް ކުރާ އިރުވެސް އޭގަ އޭނަގެ ނިޔަތަކަށް ވެގެން ނުވާނެ އެހެން މީހުންގެ މި ރީތި ބަސް ހޯދަން ވެގެން ކުރާ ކަމަކަށެއް. އިނގޭތޯ؟ އެހެމަ އެކަހަލަ ކަމެއް ނެތިއްޔާ ހަމަ އެ އަޅުކަމަކީ ވެސް ހެޔޮ ކަމެއް ކަމުގަ ވާނެ. ދެން މި ސޯޝަލް މީޑިއާގަޔާ ފޭސްބުކްގަޔާ އެއްޗެހީގަ މި އަޅުކަންތައްތައް އެއްކަލަ ތިމާ ކުރާ ހެޔޮކަންކަން ދެއްކުމުގެ ގޮތުން ކުރާ ކަމެއްގެ ގޮތުގަ ވެއްޖެއްޔާ އެއީ ގޯސް ކަމަކަށް ވާނެ. އެހެންނަމަވެސް މިސާލަކަށް ބައެއްކަހަލަ ކަންކަމަކީ މީހުންނަށް ހިތްވަރު ދިނުމަށްޓަކާ މި އެކަންކަމަށް ބާރުއެޅުމުގެ ގޮތުން ކުރެވޭ ކަމެއް ކަމަށް ވަނީނަމަ، އެކަމެއް ނުވާނެ ދެއްކުންތެރިކަމެއް ގޮތުގަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ މި ނިކަމެތި ބަޔަކަށް އެހީތެރިވުމަށް ފުރުސަތު ހުޅުވާލި އިރުގަ އެ މީހުންތައް އެހީތެއް ދޭން ފެށި ފާޅުގަ. އެހެމަ މި ހޭދަކުރުމުގެ އެބަ އޮވޭ ސިއްރާ ފާޅުގަ ހޭދަކުރުން. އެހެމަ ފާޅުގަ މި ކުރަނީ އެހެން މީހުންނަށް އެކަމަށް ހިތްވަރު ދިނުމަށްޓަކަ. އެހެމަ އެކަން ކުރާ މީހެއްގެ މަޤްޞަދު ވަރަށް ބޮޑަށް މި އޮންނާނެ މީހެއްގެ ނިޔަތަށް އަސްލުގަ ﷲ ދަރުމަ ދެއްވަނީ. އެހެމަ ވީހާ ބޮޑަކަށް އަޅުކަންތައްތައް ގެންގުޅެންޖެހޭ އަސާސަކީ ފޮރުވިގެން ސިއްރުން އެކަމެއް ކުރުން. އެހެން ނަމަވެސް، އެކަމެއްގެ ބާވަތުން އެހެން މީހުންނަށް ހިތްވަރު ދިނުމަކަށް ކުރެވޭ ކަހަލަ ކަމެއް ވެއްޖެއްޔާ، އެފަދަ ކަންކަމަކީ ބައެއްފަހަރަށް މީހުންނަށް އެނގޭ ހިސާބުގަ ވެސް ކުރެވިދާނެ ކަންކަން. ދެން މި ސުވާލަކީ، ޢަމަލުތައް އެއްވަރުވާ މީހުން ތިބޭ އަޢުރާފަކީ ފަރުބަދައެއްތޯ ނޫނީ ފާރެއްތޯ؟ ސިރާތު މަގުގަތޯ އިންނަނީ ނޫނީ ސިރާތު މަގު ހުރަސްކުރުމަށް ފަހު އަންނަ ތަނެއްތޯ؟ ތަފްސީލް ކޮށްދެއްވަން. ޝޭޚް. އަޅުގަނޑު ސީދާ އެ ވަކި ފަރުބަދައެއް ކަމެއް ނުވަތަ މި ވަކި ޚާއްޞަ. އެހެންނަމަވެސް، ސުވަރުގެ ވަނުމުގެ ކުރިން މި މަޑުކޮށްގެން ތިބޭ އަޞްޙާބުލް އަޢުރާފް އެމީހުން އެ ތިބޭ ތަނުގެ ގޮތުގަ ޙަދީޘްތަކުން އެނގެން އަންނަނީ. މާބޮޑު ތަފްސީލެއް އަޅުގަނޑުވެސް މިވަގުތު ހަނދާނަކަށެއް ނާދެ. ޝޭޚް، މި އިތުރު ސުވާލަކަށް ދާނަން. މި ވިތުރީގަ ދުޢާ ކުރާއިރު އަތް ނެގުން ލާޒިމްތޯ، ވަރުބަލިކަމުގެ ސަބަބުން އަތް ނުނަގާ ހުރެވިދާނެތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله. އަދި ރަމަޟާން މަހުގެ ވިތުރީގަ އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ ދުޢާ ކުރަން، އަދި ހާއްސަކޮށް ޖަމާޢަތުގަ ނަމާދު ކުރާ ހިނދުގަ ދުޢާ ކުރަން، އަދި ހާއްސަކޮށް މާލޭގެ މިސްކިތްތަކުގަ، ބައެއް މިސްކިތްތަކުގަ ވިތުރީގަ ވަރަށް ދިގުކޮށް ވެސް ދުޢާ ކުރެވޭތަން އެބަ އާދެ. ދެން އެއީކީ އާއްމުންގެ ވެސް ވާހަކައަކީ ޝަކުވާއެއް އޮންނަ ކަމެއް ނޫން. ހަމަ ގިނަ ބަޔަކު ބޭނުން ވޭ ހަމަ ވިތުރީގަ ހަމަ ދުޢާ ދިގުކޮށް ކުރަން. ދެން އެހެން ނަމަވެސް އެގޮތަށް ބޭނުންވި ކަމުގައި ވިޔަސް އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ ޖަމާޢަތުގަ ތިބޭނީކީ އެއްފެންވަރެއްގެ މީހުންނެއް ނޫން. ބަލި ހާލަތުގެ ގޮތުން ތަންކޮޅެއް ބަލި މީހުން ވެސް ތިބޭނެ ވެސް މެ. އެހެމަ އެމީހުންނަށް އެކަމުގަ ފަހަރެއްގަ އުނދަގުލެއް ފޯރުން އެ އެކަށީގެންވާ ކަމެއް. ދެން މި ވިތުރީގަ ދުޢާ ކުރުން އެއީ ހަމަ ސުންނަތެއް އެއީ. އެހެމަ ދެން އޭގެ ސުންނަތް ގޮތަކީ އަތް ނަގައިގެން ހުރެ ދުޢާ ކުރުން. ނަމަވެސް މީހަކަށް އެކަމުގެ ސަބަބުން އުނދަގުލެއް ފޯރާ ކަމުގަ ވަނީނަމަ އޭނަ އަތްތިރި ކޮށްލުން އެއީކީ ގޮތަކަށް ވެސް ގޯސް ކަމެއް ކަމުގަ ނުބުނެވޭނެ. އެކަމު މިފަދަ ކަންތަކުގަސް ސުންނަތް ކަންތައް ވެސް މި އަންނަނީ އެމީހަކަށް ކުޅަދާނަވީ މިންވަރަކުން ކުރަން ހުރި ކަންތައްތައް މީ. އަދި ވާޖިބު ކަންތައްތައް ވެސް މި އަންނަނީ އެމީހަކަށް ކުޅަދާނަވީ މިންވަރެއް މި އޮންނަނީ. ދެން ލުއިތަކެއް އެބަ އާދެ. އެހެމަ ސުންނަތް ކަންތައް މިފަދަ ކަންތައް ކުރާ ހިނދުގަ އެމީހެއްގެ ނަފްސަށް ގެއްލުމެއް ލިބޭ ފަދަ ގޮތަކަށް ކަންތައް ވިޔަ ނުދިނުމަށް ސަމާލުކަން ދޭން އެބަޖެހޭ. އެހެމަ އަތް އުފުލައިގެން ހުރެ ގިނައިރު ވާއިރު އޭނައަށް އުނދަގޫވާ ކަމުގަ ވަނީނަމަ އޭނަ އަތްތިރި ކޮށްލުން އެއްވެސް ކަހަލަ މައްސަލައެއް ނޫން އިރާދަކުރެއްވިއްޔާ. ޝޭޚް، ދެން މި ސުވާލަކީ، ނަމާދުގަ އާފުރޭ ކޮންމެ ފަހަރަކު އަޢޫޛު ބިސްމި ކިޔާފަ އަނގަމަތީގަ އަތްއަޅަން ޖެހޭނެތޯ؟ އެހެން ކޮންމެ ނުޖެހޭނެ ހަދާކަށެއް. މި ނަމާދުގަ މިސާލަކަށް މި އާފުރޭ ކަމަށް ވަނީ ނަމަ ހަމަ މި އަނގަ ބަންދުކޮށްލެވިދާނެ. އިނގޭތޯ؟ މާނަޔަކީ އަނގަމަތީގަ އަތްއަޅާލީމަ ފުދޭނެ ކޮންމެހެން ނަމާދުގަ މި އެހެން ކިޔާކަށެއް ނުޖެހޭނެ. ޝޭޚް، އިތުރު ސުވާލަކަށް އަޅުގަނޑު ދާނަމޭ. ޖަމާޢަތުގަ ނަމާދަށް ދާއިރުގަ ލައްވާ ނުލާ ރަކުޢަތްތައް ކުރަން ފަށަން ކުރިން ތެދުވާއިރުގަ ހަނދާންނެތި ނަމާދު ފަށާ ދުޢާ ކީއްޖެ ނަމަ، ނަމާދު ޞައްޙަވާނެތޯއޭ؟ ސަލާން ދިން ވާހަކަ އިމާމާ ސަލާން ދިނުމަށް ފަހު ތެދުވެފަ އަނެއްކާސް މި އެކި ރަދުކުރެ މައްސަލައެއް ނޫން. ދެން ހަނދާންނެތިގެން އެގޮތަށް ވާހަކަ ނަމާދުގެ ރުކުނެއް ވާޖިބެއް މި އޮޅިގެން އެހެން ނުދާ ކަމުގަ ވަނީނަމަ، ދެން ދުޢާ އިސްތިފްތާޙު ދެން ނަމާދުގެ ސުންނަތެއް ދެން އެކަމް ނަމަވެސް އޭކެ ދެން އެ މަޤާމެއް ނޫން އޭކެ. ދެން އިރާދަކުރެއްވިޔަސް ނަމާދު ޞައްޙަވުމުގެ ތެރޭގަ އިރާދަކުރެ މައްސަލައެއް ނެތް. ނަމަވެސް ދެން ނަމާދުގަ އޮންނަންވާ ތަން ނޫން ތަނަކަށް ލެވުނީތީވެ ރައްކާތެރިކަމުގެ ގޮތުން އޭނަ ކުރުއްސަދެ ޖެހުން އެދެންނެ ކަމެއް ވެސް ނޫން އޭކެ. ޝޭޚް، ދެން މި ސުވާލަކީ، އާއްމުކޮށް ކިޔަން އެންމެ ރަނގަޅު ދުޢާއަކީ ކޮބައިތޯ؟ އާއްމުކޮށް ކިޔަން ވަރަށް ގިނަ ބައިވަރު ދުޢާތައް އެބަހުރި ދޮއްތޯ. މި ދުޢާތަކުގެ ތެރެއިން އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރާ އިރުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދުޢާތަކަށް ޚާއްޞަ ސަމާލުކަން ދިނުން ވަރަށް ބުއްދިވެރިވާނެ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދުޢާތަކުގެ ޚާއްޞަ ކަމަކީ، ޢިބާރާތްތައް ކުރުވެފަ މާނަ ވަރަށް ފުންވާނެ. އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަރަށް ގިނައިން ކުރެއްވި ދުޢާއެއް، ކީރިތި ޤުރުއާނުގަ ވާރިދުވެގެން އައިސްފަވާ ދުޢާ، ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، ދުނިޔޭގަ ވެސް ހެޔޮކަން، އާޚިރަތުގަ ވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޒާބުން ސަލާމަތް ކުރައްވާނެ. އެހެމަ އެއީ އަޅުގަނޑުމެން ގިނަގިނައިން ކުރަންވީ ދުޢާއެއް. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ސަޖިދާގަ ވަރަށް ގިނައިން ވިދާޅުވާ ދުޢާއެއް ކަމުގަ ވޭ، يا مقلب القلوب ثبت قلبي على دينك. އޭ ހިތްތައް ފޮރޮޅުއްވާ އިލާހޭ، ތިމަންނަގެ ހިތް ދީނުގެ މަތީގަ ސާބިތުކޮށްދެއްވާނދޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މިހާރު މިސާލަކަށް ރަމަޟާން މަހުގެ ތެރޭގަ މި ތަރާވީޙު ނަމާދާ، ވިތުރު ނަމާދާ މިހެންކޮށް ބައެއްފަހަރަށް ދިގުވެގެން ދަމު ނަމާދު އެއްޗެހި ކުރައްވާ އިރުގަ، މި ސަޖިދާގެ ވަގުތުތައް ގިނަވެގެން ދާ އިރުގަ މި ހަމަ ކިޔާލަން ރަނގަޅު ދުޢާ މި ހުންނަނީ. އިނގޭތޯ؟ އެހެމަ އެކަހަލަ ދުޢާތަކަށް ސަމާލުކަން ދެއްވާގެން ހަމަ ވަރަށް ރަނގަޅުވާނެ. ދެން އެމީހަކު އެ ބޭނުންވާ ކަމެއް، ދެދުނިޔޭގަ އެމީހަކު ބޭނުންވާ ކަމަކަށް އަމާޒުކޮށްގެން ދުޢާ ކުރެއްވުން ވެސް ރަނގަޅުވާނެ. رب اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. މިސާލަކަށް މައިންބަފައިންނަށް އެންމެހާ މުއުމިނުތަކުންނަށް އެދިގެން، رب ارحمهما كما ربياني صغيرا. ދެއްތޯ؟ މައިންބަފައިން ތިމަންނަ ކުޑައިރު ބަލާ ބޮޑުކުރި ފަދައިން އޭގެ ބަދަލުގަ މީހުންނަށް ހެޔޮ ރަޙްމަތް ލައްވާނދޭ. އެހެމަ އެމީހަކު އެ ބޭނުންވާ ކަމަކަށް، އިނގޭތޯ؟ މިސާލަކަށް މީހަކު އެމީހާގެ ނިމުން ރަނގަޅު ކުރެއްވުމަށް އެދިވެސް ދުޢާ ކުރައްވާނެ. اللهم إني أسألك حسن الخاتمة. އިނގޭތޯ؟ ރަނގަޅު ނިމުމެއް ތިމަންނަ މިންވަރު ކޮށްދެއްވާނދޭ. އެހެމަ މި އެމީހަކު އެ ބޭނުންވާ ކަންކަމަށް ބޮޑަށް ރަނގަޅުވާނެ މިދެންނެވިހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތުވާ ޞައްޙަ ދުޢާތައް ވިދާޅު. ވަރަށް ގިނަ ޢިބްރަތްތެރި މިދެންނެވި މާނަ ފުން ދުޢާތަކެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރައްވާފައި އެބަހުރި. އެހެމަ އެ ދުޢާތައް ބަލާގެން ވިޔަސް އަދި ހިތުދަސް ކުރައްވާގެން ވިޔަސް އެ ދުޢާތަކަށް ސަމާލުކަން ދިނުން ބޮޑަށް ރަނގަޅުވާނެ. ޝޭޚް، ދެން މި ސުވާލަކީ، ދަރިންނަށް ގަންނަ ހެދުން، މިސާލަކަށް ނިދާ ހެދުން ވިޔަސް އަދި އީދު ހެދުން ވިޔަސް، ގަންނައިރު ކާޓޫން ކުރަހާފަ ނޫނީ ޖަނަވާރު ކުރަހާފަ ހުންނަ އެއްޗެހި ލެއްވިދާނެތޯ ނުވަތަ ދަރިފުޅަށް އެކަމުގެ ސަބަބުން އެއްވެސް ކަމެއް ވެދާނެތޯ؟ ދެން އަޅުގަނޑުމެން އިސްލާމުންނަށް ވީތީ އަޅުގަނޑުމެން އެބަ ޖެހޭ ދެން އަޅުގަނޑުމެން ހުރިހާ ކަމެއްގަ ވެސް ވަކި މިންގަނޑުތަކެއް އިންތަކެއްގަ އަޅުގަނޑުމެން ޢަމަލުތައް ބަހައްޓަން. އެގޮތުން އަޅުގަނޑުމެން ލާ ހެދުމާ، އަޅުގަނޑުމެން އުޅޭ ތަނާ، އަޅުގަނޑުމެންގެ މުޅި ވެއްޓާ މި ކަންތައްތައް ވެސް ވަކި އުސޫލެއްގެ ތެރެއިން އަޅުގަނޑުމެން ތަރުތީބު ކުރުން ވަރަށް މުހިއްމު ކަމަކަށް ވެގެން އެބަދޭ. އެގޮތުން އަޅުގަނޑުމެން ލާ ހެދުމަކީ ވެސް އެއީ އޭގަ ވަކި ޝަރުޠުތަކެއް އެބަ ހުންނަން އެބަ ޖެހޭ. މިސާލަކަށް ބޮޑު ހުރި މީހެއް ކަމުގަ ވަނީ ނަމަ ލާ ހެދުމަކީ އައުރަ ނިވާވާ ފަދަ ހެދުމެއް ކަމުގަ ވުމާ، ހަންގަނޑުގެ ކުލަ ނޭގޭ ފަދަ ބޯ އެއްޗަކަށް ވުމާ، މިފަދަ ކަންތައްތަކެއް އެބަ އާދޭ. އެގޮތުން ބަލާއިރު، ދެން ސޫރަ ކުރަހާފަ ހުރި ކަމުގަ ވަނީ ނަމަ، އެފަދަ އެއްޗެހިން އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ ކަންތައްތައް ހުންނަނީ. ދެން ހަމަ އެގޮތަށް އަދި ކުޑަކުއްޖެއް ކަމުގަ ވިޔަސް، ތުއްތު ކުއްޖެއް ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އެފަދަ ކަންތަކުން ރައްކާތެރި ވުން އެ ވަރަށް ވެސް މުހިއްމު ކަމަކަށް ވެގެން އެބަދޭ. ދެން ފަހަރެއްގަ ބޭފުޅަކު ވިދާޅުވުން އެކަށީގެންވޭ، އެހެން ޙަރާން ކަމަކަށް ވާނެ ހެއްޔޭ؟ އެއްގޮތަކަށް ވެސް ހަމަ އެފަދަ އެއްޗެއް ލެއްވޭނެކަން ސުންނަތުން ވެސް ސާބިތުވާކަށް ނެތްހޭ؟ އެންމެ ކުޑަމިނުން ހަމަ އެކަން ކޮށްލެވިދާނެކަން ވެސް ގޮތަކުން ސާބިތުވާކަށް ނެތް ހެއްޔޭ؟ ދެން އޭގަ ދަންނަވަން އޮތީ، މި ދަންނަވަނީ ރައްކާތެރި ގޮތަކީ، ދެން ރައްކާތެރިކަން މި ދަންނަވަނީ ސަބަބުތަކެއް ހުރީމަ ނުވަތަ ސަބަބެއް އޮތީމަ އެކުގަ. އެއީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގަނޑުވަރުގަ ނަމާދު ކުރެއްވިއިރު ފެންނަ ހިސާބެއްގަ ފަރުދާ ގޮތުގަ ހުރި އެއްޗެއްގަ ސޫރައެއް ހުރި. ދެން އެ ނަމާދު ނިންމަވާފަ ތެދުވެވަޑައިގެން އެ ނެންގެވުމަށް ވިދާޅުވި، އެކަލޭފާނު ނަމާދަށް އޭގެ ވަރަށް އުނދަގޫވި ވާހަކަ ވިދާޅުވި. އެ ކަފާލައްވާފަ ބާލިހެއް ގޮތުގަ ބޭނުން ކުރެއްވި ވާހަކަ. އެމެ މީގަ ބައެއް ފަހަރު ބާކެ މި ހާދިސާ ބިނާކޮށް މީހަކު ބުނުން އެކަށީގެންވޭ އެކަލޭފާނު ނަމާދު ކުރެއްވީ ނޫންހޭ އެއްޗެއް ހުރި ތަނެއްގަ ވެސް. ހަމައެހެންމެ އޭތި ނަގާ އެއްލާލެއްވީކީވެސް ނޫނޭ، ބޭކާރުކޮށްލެއްވީކީވެސް ނޫނޭ، އަނެއްކާވެސް އޭގެ ބޭނުމެކޭ ހިއްޕެވީ. އެ މިފަދަ ގޮތަކަށް ފަހަރެއްގަ މި ހާދިސާއިން އެއްޗެއް ނަގާފާނެތީވެ އަޅުގަނޑު މި ނަންގަތީ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް އެތާގަ ނަމާދު ކުރެއްވުމުން އުނދަގޫތަކެއް އިޙްސާސް ކުރެވިގެން އެދިޔައީ. އެކަލޭފާނު ނަމާދު ޚުޝޫޢަތްތެރި ވެލައްވަން ބޭނުންވެ ވަރަށް އެކަންތައް ނުވެވިގެން އެދިޔައީ. އެހެން ވެގެން އެ ނެންގެވީ. އެހެން އަޅުގަނޑު ވެސް ނަމާދު ކުރާ ތަންތާނގަ އެފަދަ އެއްޗެއް ނުބެހެއްޓުން އެއީ ސުންނަތް ގޮތަށް އަޅުގަނޑުމެން ދެންނެވިދާނެ ރައްކާތެރި ގޮތަކީ އެއީއޭ. ދެން އެފަދަ އެއްޗެއް އަޅުގަނޑުމެން ލިބިއްޖެ ކަމުގަ ވަނީ ނުވަތަ ގޭގަ އޮތްކަމުގަ ވަނީ ނަގާ އެއްލާލަން ކޮންމެހެން ލާޒިމެއް ނޫން. އަޅުގަނޑުމެން އޭގެ އެހެން ބޭނުމެއް ކުރެވިދާނެ. އެހެންމަ އެގޮތުން މި ދަންނަވަނީ އެފަދަ އެއްޗިހިން ރައްކާތެރިވުމެއް އޭގެ އެންމެ ރަނގަޅު ގޮތަކަށް ވާނެ. އަދި އެއްވެސް ސުވާލެއް ނެތް ގޮތަކަށް ވެސް ވާނެ. އަދި އަޅުގަނޑުމެންނަށް ޝައްކެއް ނެތް ގޮތަކަށް ވެސް ގެންދާނެ. މުހިއްމު އަޅުގަނޑުމެން ކަންތައް ކުރާ ހިނދުގަ އަޅުގަނޑުމެން ހިތުގަ އިތުރު ސުވާލުތަކެއް، އިތުރު ވަސްވާސްތަކެއް އަނެއްކާ ނޫފެދޭ ގޮތަކަށް ކަންތައް ކުރުން. އެއީ އެ މީހަކަށް ވެސް ހިތަށް އިތުރު ހިތްހަމަޖެހުމެއް ލިބިގެން ދާނެ ގޮތަކަށް ވާނެ. ދެން މި ސުވާލަކީ ހަމަ ދެން އެބޭފުޅާ ކުރިމަތިވެފައިވާ ކަމަކާ ގުޅޭ ގޮތުން އަޅުގަނޑު ހަމަ ސުވާލު އެއްގޮތަށް ދަންނަވާލާނަން. އިނގޭތޯ؟ މި މަސްތުގެ ޝިކާރައަކަށްވެ 7 އަހަރު ވޭތުވެ ގޮސް މި ރޯދައިގެ ކުރިން އެކަން ހުއްޓާލާ ރޯދަ ހިފާ އަޅުކަން ކުރަމުން ގެންދޭ. ވޭތުވެދިޔަ ތަނުގަ ނުހިފާ ހުރި ރޯދައަށް އަމަލު ކުރަން ޖެހޭނީ ކިހިނެއްތޯ؟ އަދި އޭނާގެ ފިރި އަނބިމީހާއަށް އޭނާޔާ އެކު އޭނާއަށް އެ ރޯދަ ހިފުމުގަ ބައިވެރިވެވިދާނެތޯ؟ އެއްކަމަކީ މި މަސްތުގެ ހާލަތުގަ މި ރޯދަ ނުހިފާ އެދިޔަ ދިޔުމަކީ ވަރަށް ބޮޑު ކުށެއް. ހަގީގަތުގަ މިދެންނެވި ފުރަތަމަ މަސްތު ވުން އެއީ އޭގެ ޒާތުގަ މި ބޮޑު ޙަރާމް ކަމެއް. އެކަމުގެ ސަބަބުން އަމިއްލައަށް އުފެއްދި ހާލަތެއްގެ ސަބަބުން މި ފަރުޟު ރޯދަތަކެއް އެވަނީ ގެއްލިގެން ގޮސްފަ. އެހެންމާ މި އެމީހާގެ ޒިންމާގަ އެބައޮތް ރޯދަތަކެއް. ދެން މި އެއްކަމަކީ، އެ ރޯދަތަކަކީ އެމީހާޔަށް ހިފޭވަރުގެ ރޯދަތަކެއް ކަމަށް ވަނީ ނަމަ، އެމީހާ އެ ރޯދަތައް ޤަޟާ ކުރުން. ގެއްލުނު ރޯދައިގެ އަދަދު އެނގިފަ، އެ ރޯދަޔަކީ ހިފޭވަރުގެ އަދަދެއް ކަމަށް ވަނީ ނަމަ، އެކަން އެމީހާ އެކަން ފުރިހަމަ ކުރުން، އެމީހާ ލިބިފައިވާ ވަގުތުގެ ތެރޭގަ. އެކަމުގަ އެހެން މީހެއްގެ އެހީތެރިކަމެއް އެކަމުގަ ނުހޯދާނެ އެ ހާލަތުގައި. އިނގޭތޯ؟ ދެން އަނެއްކަމަކީ، އަނެއް ހާލަތަކީ، އެ ރޯދަޔާގެ އަދަދާ ވީ އަހަރުތަކާ އަދި އެ ކަންކަމަށް ބަލާއިރުގަ އެއީ ހިފާ ހަމަކުރެވޭ ވަރުގެ އެއްޗެއްސަށް ނުވުން. އެހެން ވެއްޖެއްޔާ ދެން އެޔަށް އެބަ ޖެހޭ ކޮންމެސް ކަހަލަ އެހެން ވިސްނުމަކުން ވިސްނަން. އެމީހާ އެޔަށް، ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީކުރައްވަނީ، "لا يكلف الله نفسا إلا وسعها." އެއްވެސް އިންސާނަކަށް އެމީހާޔަށް ނޫފުލޭ ވަރުގެ ތަކުލީފެއް ﷲ ނުޖައްސަވަ. އެހެންމާ އެމީހާޔަށް ނުހިފޭ ވަރުގެ އަދަދެއް ކަމަށް ވަނީނަމަ، އެމީހާ ތައުބާވެ އިސްތިޣްފާރުކޮށް، ދެން އަލުން ބަލުން ރޯދަ ހިފަން ފަށަންވީ. ދެން ރައްކާތެރިކަމެއްގެ ގޮތުގަ އެ ގެއްލުނު ރޯދަތަކަށް އޭނާ ކައްފާރާ ދީ އެކަމުން އޭނާ ސަލާމަތްވެވިދާނެ. ޝޭޚް، ދެން މި ސުވާލު ވަރަށް ތަންކޮޅެއް ދިގުކޮށް އިބާރާތް މިއޮތީ، އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އޮތްގޮތަށް ދަންނަވާލާނެ. މި އަޅުގަނޑުގެ ދަރިފުޅު 6 އަހަރުގެ ފުރަތަމަ ރޯދަޔަށް ބަހައްޓަން ފެށީ، އެއްދުވަހު ރޯދަޔަށް ބަހައްޓާފަ ހުއްޓަ ދަރިފުޅު ބުނީ ބައްޕާއޭ ދެން ނުހުރެވޭނޭ ވަރަށް ފެންބޮއެ ވަރުބަލިވޭ. އެހެން ކިޔާ ހެދީމަ އަޅުގަނޑުވެސް ދަރިފުޅަށް ކަމެއް ވެދާނެ ކަމަށްތީ އަޅުގަނޑުގެ ދަރިފުޅު ރޯދަ ދޫކޮށްލަން މަޖުބޫރުވި. އޭރު ހުރީ ރޯދަވީއްލަން ބައިގަޑިއެއްހާއިރު. ސުވާލަކީ އެ ހާލަތުގަ އަޅުގަނޑަށް އެ ކުރެވުނު ކަންތަކުގެ ސަބަބުން ފާފަ ލިބޭނެތޯ؟ ދެން އޭރު އެ ކަންތައް ދިމާވެފަ ހުރި ގޮތުން އެ ހާލަތުގަ ދެން ހަމަ އެގޮތަށް އަމަލު ކުރެވުނީ ކަމަށް ވިދާޅުވެފަ މިއޮތީ. އިނގޭތޯ؟ ޝޭޚް. ދެން ފުރަތަމަ ކަމަކީ އުމުރުން 6 އަހަރުގަ ދަރިފުޅު ރޯދަ ބެހެއްޓުން އެއީ ކުރެއްވި ހަމަ ދަރިފުޅު ރޯދަ ހޭނުމުގެ ގޮތުން ކުރެއްވި ރަނގަޅު އަމަލެއް، ރަނގަޅު ކަމެއް. އެހެން އެއީ އަޅުގަނޑުމެން ހަމަ ބަލައިގަންނަން ޖެހޭ ކަމެއް. ދެން ކުޑަކުދިން ކުޑައިރު ރޯދަޔަށް ބައިތިއްބަނީ އެމީހުންނަށް ރޯދަ ފަރުޟުވެގެންނަކުންނެއް ނޫން، ނަމަވެސް ރޯދަޔަށް ހޭނުމުގެ ގޮތުން. އެހެން އެގޮތުން ހޭނުމަށް މަސައްކަތް ކުރާ ހިނދުގަ އަޅުގަނޑުމެން އެކަންތައް ކުރުވަން ވެސް ޖެހޭނެ، އެކުދިންނަށް ވެސް އެކަން ތަހައްމަލް ކުރެވޭ މިންވަރަކަށް. އެ މިންވަރަކުން އަޅުގަނޑުމެން އެކަން ކުރިޔަށް ގެންދަން ވެސް ޖެހޭނެ. ދެން ހަމަ އެގޮތަށް ސުވާލުގަ ތި ވިދާޅުވެފަ ދެން ފަހަރެއްގަ ދަރިފުޅަށް ކަމެއް ވެދާނެ ކަމަށްޓަކާ އެ އަޅުގަނޑުމެން ހަމަ ބަލަން ޖެހޭ ކަމެއް. ދަރިފުޅަށް އަޅުގަނޑުމެން އެ ރޯދަޔަށް ބެހެއްޓުމުގެ ތެރޭގަ ދަރިފުޅަށް ގެއްލުމެއް ލިބޭ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެން އެކަން ކޮށްގެން ނުވާނެ. ދަރިފުޅަށް ގެއްލުމެއް ލިބިދާނެ ހީވާ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ހިސާބުން އެކަންތައް ހުއްޓާލަން ވެސް. އެހެން އަދި ދަރިފުޅު އެގޮތަށް ހަމަ ދަރިފުޅުގެ ރުހުމާއެކުގަ އެގޮތަށް ހުރެފަ އަދި އިރުއޮއްސެން އަދި ބައިގަޑިއަކުން 2 މިނެޓަށް ވެފަ ކަމުގަ ވިޔަސް ދަރިފުޅު އެގޮތަށް ބުނާ ކަމުގަ ވަނީނަމަ، ދަރިފުޅަށް އެކަމުގަ ކުރިޔަށްދާން އުނދަގޫވާ ކަމުގަ ވަނީނަމަ، އޭގަ ހަމަ އެ ހިސާބުން އެކަންތައް މި މެދުކަނޑާލާނެ. އެއްގޮތަކަށް ވެސް އެ ކުރެވުނީކީ ފާފައެއް ވެސް ނޫން އިރާދަކުރެއްވިއްޔާ. ހަމަ ކުރިން ދެންނެވި ފަދައިން ރޯދަޔަށް ދަރިފުޅު ހޭނުމުގެ ގޮތުން ކުރެވެމުން ދިޔަ ކަމެއް. އެކަމަކު ކޮންމެހެން ކޮންމެ ދުވަހަކު ނުވަތަ ބަހައްޓާ ދުވަހަކު ރޯދަ ފުރިހަމަ ކުރާކަށް ލާޒިމެއް ނޫން. އެ މުހިއްމު ކަމަކަށް ވެގެން ދަނީ ގިނަ އިރުތަކެއްގަ ދަރިފުޅު އެއްޗެއް ނުކައި ނުބޮއެ ނުވަތަ ކޮންމެސް މިންވަރަކަށް އެއްޗެއް ކާލާ ނަމަވެސް އެކަމުގެ މައްޗަށް ދަރިފުޅު ހާނުވަން ކުރެވޭ މަސައްކަތެއް މީ. އެހެން އެކަމުގެ ތެރޭގަ ދަރިފުޅަށް ގެއްލުމެއް ނުވާފަދަ ގޮތަކަށް އެ ކަންތައްތައް ކުރުން ރަނގަޅު، އިރާދަކުރެއްވީތީ ކަންތައް ކުރެވުނު ގޮތް ހަމަ ރަނގަޅު ކަމަށް ގަބޫލު ކުރެވޭނެ. ޝޭޚް، ދެން މި ސުވާލަކީ ޝޭޚް މިހާރު އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ތެރޭގަ ވަރަށް ގިނައިން ހަމަ އަންނަ ސުވާލެއް، އާންމުކޮށް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ކުރިމަތިވާ ސުވާލެއް. އެހެންމަ ފާހަނަ ތެރޭގަ ވުޟޫ ކުރުމުގެ މި މައްސަލާގަ ވަރަށް ގިނައިން އަޅުގަނޑުމެން އެ ގޮތްގޮތަށް އެބަ ސުވާލު ކުރެވޭ. މިފަހަރު މިއޮތީ ފާހަނަ ތެރޭގަ ވުޟޫ ކުރަން ފެށުމަށް ދުލުން ބިސްމި ކިޔުން ހުއްދަވާނެތޯ؟ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ މި ފާހާނާ ތެރޭގަ އެ ޙާޖަތެއް އޮވެއްޖެއްޔާ، ބޭނުމެއް އޮވެއްޖެއްޔާ، އެގޮތަށް ވުޟޫ ކުރުމަކީ ހުއްދަ ކަމެއް ކަމަށް. ވުޟޫ ކުރާއިރުގަ މި ހިތުން ކަމަށް ބިސްމި ކިޔާނީ. އެ ފާޅުކޮށް ޒިކުރު ބާރު ކުރުން އެ އެކަށީގެން ނުވާ ތަނެއް ވީމަ. އެހެންވީމަ، އެގޮތަށް އެކަން ކުރުން ރަނގަޅުވާނެ. ދެން މި އޭގެ ފަހުގަ މި ވުޟޫ ދުޢާ ކިޔާއިރުގަ، މިސާލަކަށް ބައެއް ބޭފުޅުން އެ ސުވާލު ވެސް ތިޔާ ގުޅިގެން ކުރައްވަފާނެ. އެހެމަ ވުޟޫ ދުޢާ ކިޔާއިރުގަ އަނެއްހެން ނުކުމެފަވެސް ކިޔޭނެ. ފާހާނާ ނުކުމެފަ ބޭރަށް ނުކުމެފަވެސް ކިޔޭނެ. ދެން އެއީ ހަމަ ވުޟޫކޮށް ނިމިގެން ހަމަ ވަގުތުން އެއްކަ ބުނާހެން މި ކިޔަން ޖެހޭ އެއްޗަކަށް ނޫން އެއީކީ. އެހެމަ ނުކުމެލާފަ ކިޔަސް އެއީ ލަސްވުމެއްވެސް ނޫން އެއީކީ. އިނގޭތޯ؟ އެހެމަ ހަމަ ވުޟޫގެ ފަހުން ކީ ކަމަށް ވާނެ. އެހެމަ މި އެ ކަހަލަ ގޮތަކަށް ވުޟޫ ކުރަން ޖެހިއްޖެއްޔާ ހަމަ މި އަޑު ނުވީއްލާ މި ހިތުން ބިސްމި ކިޔަން ވާނެ. ޝޭޚް، ދެން މި ސުވާލަކީ ދަރަންޏަށް ދައްކަން އެއްކުރާ ފައިސާއިން ޒަކާތް ދައްކަން ޖެހޭނެތޯ؟ ދެން ދަރަނި އެބަ އާދޭ މި ބައިތަކަށް ބަހާލެވިދާނެ. އޭގެ ތެރެއިން އެއްބަޔަކީ މިސާލަކަށް ދަރަނި ދައްކަން އޮންނަ މުއްދަތުގަ ބަރާބަރަށް ދަރަނި އަދާކުރަން ދެވުން. މިސާލަކަށް ދައްކަން ޖެހެނީ މަހަކު 5000 ރުފިޔާ. މިސާލަކަށް އޭނަގެ ދަރަންޏެއް އޮތީ، 1 ލައްކަ ރުފިޔާ ދަރަންޏެއް އޮތީ، އެއްބަސްވެފަ އޮތީ ކޮންމެ މަހަކު 5000 ރުފިޔާ ދައްކަން. އެހެންވީމަ އޭނަ އެ 5000 ރުފިޔާ މަހެއްގެ މައްޗަށް ދައްކަމުން އެބަ ދެވޭ، އެއްވެސް ކަހަލަ ދައްޗެއް ނެތި. އެއާ އެކުގަ އޭނަ އަތުގަ ހުންނަ ބާކީ މުދަލު ނިސާބު ހަމަވާ ކަމުގަ ވަނީނަމަ، އޭނަ ޒަކާތް ދެއްކުން އެބަ އާދެ. ދެން އަނެއް މީހަކީ އޭނަ އަތުގަ ލާރިތަކެއް އެބަހުރި މި ޒަކާތް މި ދަރަނި އަދާ ނުކުރެވިގެން މާނަ ދަރަނި އަދާ ކުރުމަށްޓަކާ ފައިސާ އެއްކުރަމުން މިދަނީ. މިހާރު ލާރި ދައްކަން އަންގާފަ މިއޮތީ، ހަމަނުވެގެން މިއުޅެނީ. އެކަމަށްޓަކާ ލާރި ހަމަކުރަމުން މި ގެންދަނީ. އެހެން އެކަމުގަ ދުވަސްތަކެއް އޭނަ އަތުގަ ފައިސާ ބަހައްޓައިގެން ހޭދަ ނުވާ ގޮތަކަށް ކަމުގަ ވަނީ ނަމަ، އެވަގުތު އޭނަގެ މައްޗަށް އަދި ލާޒިމުވެގެން ނުދޭ. މިވަގުތު އޭނަގެ ލާރިއެއް ނޫން، އެހެން މީހެއްގެ ހައްގެއް އޭނަ އަތުގަ ހެރި ހަމަނުވެގެން މި އުޅެނީ. އެހެން އެ ތަފާތުވެގެން އެބަދޭ މަހުން މަހަށް ހަމަޖެހިފައި އުސޫލުން ދަރަނި ދައްކަމުން ދާ މީހާޔަށް. އާދެ، މި ސުވާލަކީ، ޤުރުއާން ހަތިމް ކުރަން ކިޔަވާ މީހަކު ތަރާވީސް ނަމާދު އަދި ދަމު ނަމާދުގަ ކިޔަވަމުން ދާ ހިސާބުން ކިޔެވިދާނެތޯއޭ؟ ދެ ނަމާދުގަ ހަމަ ކޮންޓިނިއު ކުރާ އުސޫލު. މި ދަމު ނަމާދުގަ އަދި ތަރާވީހު ނަމާދު. އާދެ، މި ތަރާވީހު ނަމާދޭ އަޅުގަނޑުމެން ކިޔަސް އަދި ދަމު ނަމާދޭ ކިޔަސް މި ހަގީގަތުގަ އެއް ކަމެއް، އެއް އަޅުކަމެއް. މި އަޅުކަމަކީ މި ޤިޔާމުއްލައިލް، ރޭގަނޑުގެ ރޭއަޅުކަން. އިނގޭތޯ؟ އެހެންމާ މި އިރާކޮޅު ކުރާއިރުގަ އަޅުގަނޑުމެން މި ކިޔަނީ ތަރާވީހޭ، ދަންވަރު ކުރާއިރު މި ކިޔަނީ ދަމު ނަމާދޭ. ޙަދީޘްތަކުގައި ނުހުންނާނެ އެހެން ވަކި. ޙަދީޘްތަކުގަ ހުންނާނެ ޤިޔާމުއްލައިލްގެ ވާހަކަ، އެ ރޭގަނޑު ނަމާދު ކުރުމުގެ ވާހަކަ. މި ތަރާވީހުގެ ނަމާދުގެ ލަފުޒަކީ ވެސް އެއީ ހަމަ ފަހުގެ ޢިލްމުވެރިންގެ އިޞްޠިލާޙެއް، އެބޭފުޅުން ބޭނުން ކުރަން ފެށި ނަމެއް އެއީ ނަމަކީ. އިނގޭތޯ؟ އެހެންމާ މި މިސާލަކަށް މި އެއްކޮށް ހަތިމް ކުރަން ކިޔަވާ ބޭފުޅަކު ހަމަ އިރާކޮޅުގަ ތަރާވީހުގެ އެއްބައި ކިޔަވާފަ އަނެއްބައި ދަންވަރު ކުރުމަކުން ކިޔުމަކުންނެއް އެއީ އެއްވެސް ކަހަލަ މައްސަލައެއް އެކަމުގެ ކަމެއް ނޫން. އެއީ ހަގީގަތުގަ އެއް ނަމާދެއް އެއީ. އެހެންވީމަ އެގޮތަށް އެކަން ކުރާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން ދަންނަވާ ވާހަކަޔަކީ ވެސް ދެ ނަމާދެއްގެ ގޮތުގަ ވިސްނުމުގެ ބަދަލުގަ އެއް ނަމާދެއްގެ ގޮތުގައި ވިސްނަން ޖެހޭނީ. އެހެންވީމަ މި އިރާކޮޅުގަ ތަރާވީސް ކުރާ މީހާ، އެމީހާ ވިތުރި ނުކޮށް، ވިތުރި ފަހަށް ލަސްކުރަން ޖެހެނީ ވެސް. އެއީ ދަންވަރު ނަމާދު ކޮށްފަ ވިތުރި ކޮށްގެން މުޅި އަޅުކަން އެއްކޮށް ނިންމާލަން ޖެހޭ. އެހެންވީމަ. އާދެ، މި ދީނީ ސުވާލާ ޖަވާބު ޕްރޮގްރާމް. އާދެ، މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ބަލަނީ ތިޔަބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކުގެ ޖަވާބު ގެނެސްދެވޭތޯ. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ބައްޓަންކޮށްފަ މިވަނީ ތިޔަބޭފުޅުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ބައިވެރިވެވޭނެ ގޮތަށް. އާދެ، 7924881 މި ނަންބަރަށް ތިޔަބޭފުޅުން އެސްއެމްއެސް ޒަރީއާއިން ސުވާލު ފޮނުއްވީމަ، އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ސުވާލުތައް ލިބެމުންދާ މިންވަރަކުން ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެމުން ގެންދާނަން. އަދި މީގެ އިތުރުން ހަމަ ތިޔަބޭފުޅުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ގުޅުއްވޭނެ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވަޑައިގެން، އަޅުގަނޑުމެންނާއެކީގަ އެދުވަހު ބައިވެރިވަޑައިގަންނަވާ ދީނީ ޢިލްމުވެރިންނާ ވާހަކަ ދައްކާ، ކަމެއް އޮޅުންފިލުވާލަން ބޭނުންފުޅުވާ ކަމުގަ ވިނަމަ، އެ ފުރުސަތު ވެސް އެބައޮތް. 7924881 މި ނަންބަރަށް ތިޔަބޭފުޅުން ނަން ޖެއްސެވުމަށްފަހު އެސްއެމްއެސް ކުރެއްވީމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ތިޔަބޭފުޅުންނަށް ގުޅާ އެ ފުރުސަތު ވެސް އަރުވާނަން. އަދި އެއްފަހަރު އަޅުގަނޑު ނަންބަރު ދަންނަވާލާނަން، 7924881. މި ނަންބަރަށް ތިޔަބޭފުޅުން ހަމަ ސުވާލެއް އޮތްކަމުގަ ވަނީނަމަ ސުވާލު ލިޔުއްވާ ފޮނުއްވާނީ، ގުޅުއްވަން ބޭނުންފުޅުވާ ކަމުގަ ވަނީނަމަ ނަން ޖެއްސެވުމަށްފަހުގަ ފޮނުއްވާނީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ހަމަ މި އެސްއެމްއެސްތައް ލިބެމުންދާ މިންވަރަކުން ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެމުން ގެންދާނަން. މި ސުވާލަކީ، އަޅުގަނޑުގެ ބައްޕަޔަކީ 89 އަހަރުގެ ބޭފުޅެއް. ބައްޕަޔަށް ބައެއް ދުވަސްދުވަހު ރޯދަޔަށް ނުހުރެވޭ. ވީމާ ރޯދަ ނުހިފޭ ދުވަސްދުވަހު ކަންތައް ކުރާނެ ގޮތަކީ ކޮބައިތޯ؟ ދެން 89 އަހަރުގެ ބޭފުޅަކު ރޯދަ ހިއްޕަވާ ވާހަކަ ވިދާޅުވީމަސް ދެން ވަރަށް އާދަޔާ ޚިލާފު ނުވަތަ ހިތްވަރުގަދަ ނުވަތަ އަދި ސިއްހަތު މާ ގޯސް ނޫން ކަމަށް އިރާދަކުރެއްވިޔާ ގަބޫލު ކުރެވެނީ. ދެން ރޯދަ ހިފުމުގަ މި އަންނަނީ ރޯދަ ހިފޭ ކަމުގަ ވަނީނަމަ ރޯދަ ހިފުން މި އަންނަނީ. ދެން މުސްކުޅި ހާލަތު ހުރި ގޮތުން ނުވަތަ ބަލި ހާލަތު ހުރި ގޮތުން ރޯދަ ހިފުމުގެ މައްސަލާގަ މި އަންނަނީ ބަލި ހާލަތަށް ބަލާ ކަމުގަ ވަނީ ދެބައެއް އެބަ އާދެ. އެއްބަޔަކީ އެއީ ރަނގަޅުވެދާނެ ކަމަށް އުންމީދު ކުރެވޭ މީހެއް ކަމުގަ ވަނީނަމަ އޭނަ މަޑުކުރަން މި ޖެހެނީ ބަލިން ރަނގަޅުވީމަ ރޯދަ ހިފަން. ދެން އަނެއް ބަޔަކަށް މި އަންނަނީ އެ ބައްޔަކީ އާންމު ގޮތެއްގަ ރަނގަޅުވާނެ ކަމަށް އުންމީދެއް ނުކުރެވޭ ބަލި. މިސާލަކަށް މީހަކު އުމުރުން 80 މައްޗަށް ދިޔަ ނުވަތަ 90 އަހަރު މައްޗަށް ގޮސް މުސްކުޅި ބަލީގަ އެނދުމަތީވެފައި މީހަކު މިސާލަކަށް. އޭކީ އާންމު ގޮތެއްގަ ދެން ރަނގަޅުވާ ހާލަތެއް ނޫން އޭކީ އާންމު ގޮތެއްގަ. ނުވަތަ ކެންސަރު ބަލީގެ އެންމެ ފަހު ސްޓޭޖުގަ ހާލަތު ގޯސް ހުރި މީހަކު މިސާލަކަށް ދަންނަވާ ކަމުގަ ވަނީނަމަ. އެ ބައްޔަކީ އެއީ އާންމު އުސޫލަކުން ނުވަތަ އާންމު ގޮތުން ބަލާކަމަށް ވަނީ ރަނގަޅުވާ ކަހަލަ ހާލަތަކެއް ނޫން އޭކީ. އެފަދަ މީހުންނަށް މިއޮތީ ރޯދަ ހިފަން މަޑުކުރުމުގެ ބަދަލުގަ އެމީހުން ކޮންމެ ރޯދަޔަކަށް ފިދިޔަ ދިނުން. ދެން އެއީ ރޯދަތައް އެއްކޮށް ކަމުގަ ވިޔަސް ނުވަތަ ރޯދަޔަކުން ރޯދަޔަކުން ފިދިޔަ ދެމުން ދިޔަ ކަމުގަ ވެސް އޭކީ މައްސަލައެއް ނެތް އެއަކު. ދެން މި އަންނަނީ މި ރޯދަ ތި ސުވާލުގަ ތި ކުރެއްވި ބައެއް ދުވަސްތައް ރޯދައިން ހުރެވޭ ވާހަކަ. އެހެންމަ ތީގަ ބޮޑު ބުރައެއް ވަނީ ރޯދަ ހިފޭ ކަމުގަ ވަނީ ނަމަ، ނުހިފޭ ދުވަސްތަކުން ދޫކޮށްލައްވާފަ ފަހުން ރޯދަ ހިފޭތޯ ބައްލަވާނީއޭ. ދެން އެ ފުރުސަތު ބަލި ހާލަތު ހުރި ގޮތުން ނުލިބޭ ކަމުގަ ވަނީ ނަމަ، ދެން އެއީ މި ކުރިން ދެންނެވި ކެޓަގަރީ މީހެއް ކަމުގަ ބަލާފަ ފިދިޔަ ދެވިދާނެ. އެހެން ނޫން ކަމުގަ ވަނީ މި ހަތި ސުވާލުގެ އާގޮތުން ގަބޫލު ކުރެވެނީ ބައެއް ދުވަސްތައް ރޯދަ ހިފޭ ވާހަކަ ވިދާޅުވީމަ، ނުހިފޭ ރޯދަ ދޫކޮށްލައްވާފަ ފަހަށް މަޑުކޮށްލައްވާށޭ ރޯދަ މަސް ދިޔާމަ ގަޟާ ކުރުމަށްޓަކާ. ނަމަވެސް ހާލަތު ހުރި ގޮތުން އެފަދަ ފުރުސަތެއް ނުލިބޭ ކަމުގަ ވަނީ ނަމަ، ދެން ބައްލަވާށޭ، މި ކުރިން ދެންނެވިހެން ފިދިޔަ ދޭ ކެޓަގަރީ ކަމަށް ބައްލަވާފަ ކުރިޔަށް ގެންދަވާށޭ. ޝޭޚް، ދެން މި ސުވާލަކީ، އަޅުގަނޑު އަބަދުވެސް ކަނީ ރޮށި، އެއްގޮތަކަށް ވެސް ބަތް ނުކަމޭ، އަޅުގަނޑު ޒަކާތް ދައްކަން ޖެހޭނީ ފުށުގެ އަގުންތޯއޭ؟ މި ޒަކާތުގެ ގޮތުގަ އެ އަޅުގަނޑަށް ވިސްނެނީ އެއީ ފިތުރު ޒަކާތުގެ ވާހަކަ ކަމަށް އެ ސުވާލުގެ އަންނަނީ. އެހެންމަ މި ފިތުރު ޒަކާތް ދައްކަން މި ޖެހެނީ މައިގަނޑު ގޮތެއްގެ އެމީހާ މި ކެއުމަށް ބޭނުންކުރާ މައިގަނޑު ވައްތަރު. އެހެންމަ މިސާލަކަށް ފުށް ރޮށި ފިހެގެން ކާ އުޅޭ މީހެއް ކަމަށް ވަނީ ނަމަ، ހަމަ އެގޮތަށް ރަނގަޅުވާން މި އޭގެ އަގުމަގުކޮށްފަ އޭގެ ނެރުން ކަމުގަ ވެސް. ދެން ބައެއްފަހަރަށް އެބަ ދިމާވޭ މި ބައެއްފަހަރަށް ބަތް ކާ މީހުން، އަނެއްބައި ފަހަރަށް ރޮށި ކާ މީހުން ސުވާލު އުފައްދަފާނެ މި ކޯޗަކުން އެ ތިމަންނަ ޒަކާތް ނެރޭނީ. މައިގަނޑު ގޮތެއްގަ މި އެމީހާ ބޭނުން ކުރާ އެއްޗެއް ނުވަތަ ގިނައިން ބޭނުން ކުރާ އެއްޗަކާ ދިމަޔަށް ދެވިދާނެ. މި ނެރޭ ނެރުމުގެ ތެރޭގަ ވިސްނުމެއްގެ ގޮތުގަ އެއްކަމަކަށް އިޚްލާޞްތެރިކަމާއެއްކޮށް ކުރާ ކަމެއްކަމަށް ވުން އެއީ ވަރަށް މުހިއްމު. އަނެއްކަމަކީ، މި ނެރޭ އެތި މަދުނުވާ ވަރަށް، ވާހަކަޔަކީ މި އަދި ގިނައިން ކުޑަ ކޮންމެސް ވަރަކަށް ގިނައިން ދެއްކުމަކީ އެއީ މައްސަލައެއް ނޫން އޭގެ ޒާތުގަ. އެކަމަކު، ތިމަންނަ އަދާކުރަން ޖެހޭ މި ވާޖިބު ޒަކާތް ރަނގަޅަށް އަދާ ކުރެވިއްޖެ ކަން އެމީހާޔަށް ހިތްހަމަޖެހޭ ވަރަށް އެކަން ޔަގީންވާން ވާނެ. އެހެންމަ މި ފުށުގެ ބާވަތުން ނެރުން ކަމުގަ ވިޔަސް އަދި ހަނޑުލުގެ ބާވަތުން ނެރުން ކަމުގަ ވިޔަސް މައްސަލައެއް ނެތް. އުސޫލަކީ މައިގަނޑު ގޮތެއްގަ އެމީހާ ކެއުމަށް ބޭނުންކުރާ މައިގަނޑު ކެއުމުގެ ވައްތަރުން ނެރުން. ޝޭޚް، ދެން މި ސުވާލަކީ، އިންސީންނާ ޖިންނީން ﷲ އަށް އަޅުކަން ކުރުމަށް ހައްދަވާފައިވާއިރު، އިންސާނުން ރަނގަޅު ގޮތް އަންގަވައިދެއްވުމަށް ރަސޫލުން ފޮނުވާފައިވޭ. އެހެންވީއިރު ސުވާލަކީ، ޖިންނީންނަށް ރަނގަޅު ގޮތް އަންގަވަން ކިހިނެއްތޯ އިންނަނީ؟ ރަނގަޅު ސުވާލު، މުހިއްމު ސުވާލެއް ވެސް މެ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިންސީންނާ ޖިންނިން މި ފޮނުއްވީ އަޅުކަން ކުރުމަށް ކަން އަޅުގަނޑުމެންނަށް އިނގޭތީވެ، އަޅުގަނޑުމެންނަށް ދެންނެވިދާނެ އެގޮތަކުން ބަލާކަމަށް ވަނީ ނަމަ، އެމީހުންނަށް ވެސް، އެމީހުންގެ ޖިންނިންނަށް ވެސް އެމީހުން ކުރާ ޢަމަލުތަކަށް މި ސަވާބާ ދަރުމަ ލިބިގެން ދާނީ، ނުވަތަ ޢަޒާބު ލިބިގެން ދާނީ، އެމީހުންނާ ހަމަޔަށް ﷲ ގެ ރިސާލަތު އައުމުންނޭ، ބުއްދީ ގޮތުން ބަލާކަމުގަ ވަނީ ނަމަ. ހަމައެހެންމެ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖިންނީންނަށް ދަޢުވަތު ދެއްވި ވާހަކަތައް އެބަ އާދޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖިންނީންނަށް ދަޢުވަތު ދެއްވި ވާހަކަ އެބަ އާދޭ. ހަމައެހެންމެ ޖިންނި ސޫރަތުގަ އެބަ އާދޭ، މި މޫސާގެފާނަށް ފަހުގަ އެހެން ރަސޫލު ބޭކަލަކު ވަޑައިގެންނެވި ވާހަކަ، މި ވާހަކަތައް ޖިންނީން އެމީހުންގެ ތެރޭގަ ދެއްކި ވާހަކަތަކާ މި ވާހަކަތައް ވެސް އެބަ އާދޭ. އެހެންވީމަ މޫސާ ޢަލައިހިއްސަލާމްގެ ރިސާލަތު ވެސް އެމީހުން ހަމަޔަށް ފޯރާފަ އޮތްކަން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާން ނައްސުތަކުން އެބަ އިނގޭ. ދެން އެ ތަފްސީލުތަކެއް އަޅުގަނޑުމެންނަށް ޤުރުއާނުން އަދި ފެންނަން ނެތްކަމުގަ ވިޔަސް، މި ވާހަކަތައް އައިސް އޮތުމުން އެމީހުންނަށް ވެސް އެ ރިސާލަތު ވެސް އައިސް އޮތްކަން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. އެހެންވީމަ ކުރުކޮށް ދަންނަވާ ކަމުގަ ވަނީ ނަމަ، އެ ޖިންނީން ވެސް ކުރާ ޢަމަލުތަކަށް ސަވާބު ނުވަތަ ޢަޒާބު ލިބިގެން ދާނީ، އެމީހުންނާ ހަމަޔަށް ﷲ ގެ ރިސާލަތު އައުމަށްފަހުގައޭ. އެ ކުރިޔަކު އެ ނާންނާނެ. ޝޭޚް، ދެން މި ސުވާލަކީ، މި ގޭގަ ނަމާދު ކުރާ އަންހެނުންނަށް ގޭގަ އިޢުތިކާފް ކުރެވިދާނެތޯ، އަދި ކުރެވެންޏާ ކުރާނީ ކިހިނެއްތޯ؟ އިޢުތިކާފް ކުރުމަކީ މި ސުންނަތް އިޢުތިކާފް. ދެން އަނެއްހެން ޢާއްމު މާނައިގެ އިޢުތިކާފަކީ އަޅުކަމަށް އިނުން. އެހެންވީމަ މިސާލަކަށް މީހަކު ބުނެފާނެ ތިމަންނަ ގޭގަ އަޅުކަމަށް ހުސްވެގެން އިންނަނީއޭ. އެހެންވީމަ އެވެސް އަނެއްހެން އޭގެ ޒާތުގަ ގޯސްކަމެއް ނޫން. އެކަމަކު މި ރަމަޟާން މަހާ ގުޅިގެން ވަކިން ޚާއްޞަ ގޮތެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަހު ދިހައިގެ އެ އިންނެވި އިޢުތިކާފަކީ އެއީ ސުންނަތް ވެގެންވާ ޚާއްޞަ އިޢުތިކާފެއް. އެހެންވީމަ އެ އިޢުތިކާފް ކުރުން ޝަރުޠުވެގެން ވަނީ މި ޖަމާޢަތުގަ ނަމާދު ކުރެވޭ މިސްކިތެއްގަ. އެހެންވީމަ މި އަންހެން ބޭފުޅުން ވެސް އިޢުތިކާފަށް ތިއްބަވާ އިރުގަ ތިއްބަވަން ވާނީ އެ ޝަރުޠު ފުރިހަމަވާ ތަނެއްގަ. ދެން މި އެގޮތުން ބަލާއިރުގަ މި އަންހެން ބޭފުޅުން ތިއްބަވަންޏާ އެ ބޭފުޅުންނަށް ރައްކާތެރިކަމާ އެ ހުރިހާ ކަމެއް ވެސް އޮންނަ ތަނެއްގަ ތިބެވޭނެ. އެހެންވީމަ އިޢުތިކާފް ކުރުމުގެ ވަކިކަހަލަ އުސޫލުތަކެއް ހަމަތަކެއް ކަނޑައެޅިފަ އެބަހުރޭ. އެއީ ހަމަ ﷲ ގެ ގެކޮޅުގަ އެކަލާނގެއަށް އަޅުކަން ކުރުމަށްޓަކާ ޚާލިޞްވެ ތިބޭ ތިބުމެއް. އެހެންވީމަ އެ ސުންނަތް ފުރިހަމަ ގޮތުގަ ޙާޞިލުވާނީ އެކަމަށް ކަނޑައެޅިފައިވާ ތަނުގަ އެގޮތަށް އިޢުތިކާފް ކުރެވިގެން. ޝޭޚް، ދެން މި ސުވާލަކީ ހަމަ މި ފަތިސް ނަމާދަށް ފަހު މިސްކިތުގަ މަޑުކޮށް ޟުޙާ ނަމާދު ކުރާ މީހަކަށް ޙައްޖު އަދި ޢުމްރާގެ ސަވާބު ލިބޭކަމަށް އެބައޮތް، އަންހެން މީހުންނަށް މި ސަވާބު އެބައޮތްތޯއޭ؟ ދެން އެ ސަވާބު އަންހެން މީހުން ފިރިހެން މީހުން ތަފާތުކޮށްފަކަށް ނާދޭ ޙަދީޘަކު. އެގޮތަށް އެ މީހަކު އިންނަ ކަމުގަ ވަނީނަމަ ލިބޭނެ ވާހަކަ މި އަންނަނީ. ދެން ތީގަ ސުވާލަކަށް އަންނާނެ މިސާލަކަށް އަންހެން މީހާ ނުވަތަ މި ގޭގަ އަންހެން މީހާ އޭނަ ވަގުތު ނޯންނާތީވެ އެގޮތަށް މަޑު ނުކުރެވޭތީވެ އުފެދޭ ސުވާލެއް ކަންނޭނގެ. ފަހަރެއްގަ ސުވާލު. މިސްކިތުގަ ނޫން ގޮތަށް ވީމަ ކަންނޭނގެ ދެއްތޯ މި ސުވާލު މި އުފެދޭ. އަންހެނުން ގޭގަތާ ދެއްތޯ ނަމާދު ކުރުމުގެ ބައި. ދެން އޭގަ ނަމާދު ކުރިތާގަ އިންނަ ވާހަކަ ނަމާދު ދެން ޝޭޚް ތި ވިދާޅުވި ގޮތަށް ވެސް ރަނގަޅު ކަންނޭނގެ. އެގޮތަށް ކަންނޭނގެ ސުވާލު އަޅުގަނޑު ލަފާ ކުރެވެނީ. ދެން އޭގަ އަންނަނީ ހަމައެކަނި އަންހެނުން ނޫން، ފިރިހެނުންގެ ތެރެއިން ވެސް ކޮންމެ ކޮންމެ މީހަކަށް އެ ފުރުސަތު ނުލިބޭނެ. އޭނަގެ ވަޒީފާ ކަންތައް ހުންނަ ގޮތުން، ގޭތެރޭ ކަންތައް ހުންނަ ގޮތުން، ނުވަތަ ދިރިއުޅުމުގެ ކަންތައް ބިނާވެފަ ހުންނަ ގޮތުން، ކޮންމެ ކޮންމެ މީހަކަށް ފަތިސް ނަމާދު ކޮށްލައިގެން މިސްކިތުގަ އިރުއަރަންދެކަށް މަޑުކޮށްލުން އެ ނުލިބި ހިނގާދާނެ. ދެން އެފަދަ ފުރުސަތު ލިބޭ މީހަކަށް އެގޮތަށް ކަންތައް ކޮށްފި ކަމުގަ ވަނީނަމަ ލިބޭ ސަވާބެއްގެ ވާހަކަ މި އަންނަނީ. މިސާލަކަށް އެ ޙަދީޘް އަޑު އިވިގެން މީހަކު ބޭނުންވީ އެގޮތަށް ކަންތައް ކުރަން. ހަމަ އެގޮތަށް މަޑުކޮށްލައިގެން އިންދާ ހަމަ ކުއްލިއަކަށް އެމަޖެންސީ ކޯލެއް އައިސް ގެއަށް ދާން ޖެހުނީ. ﷲ ދެނެވޮޑިގެން ވަނީ އޭނަގެ ނިޔަތާ އެއްޗެއް، ކަންތައް ދިމާވި ގޮތަކާ އެއްޗެއް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރުމައާ ސަވާބު މި ދެއްވަނީކީ ހަމައެކަނި އިންސާނާ ކުރީމަ ކުރި ޢަމަލަކަށް އެކަންޏެއް ނޫން. އޭނަ ނުކުރެވިދާ ޢަމަލަށް ވެސް ދަރުމައާ ސަވާބު އެބަ ލިބޭ. އެ ޙަދީޘެއްގަ މި އަންނަނީ މީހާ އޭނަ ރަށުގަ ގާއިމްވެ ފުރިހަމަ ޞިއްޙަތެއްގަ ހުރެގެން އޭނަ ކުރާ އަޅުކަންތައްގެ ސަވާބާ ދަރުމަ އޭނައަށް އެބަ ލިބޭ، އޭނަ ބަލިވުމުގެ ސަބަބުން ނުވަތަ ދަތުރަކަށް އެރުމުގެ ސަބަބުން އެކަންތައްތައް ނުކުރެވުނު ކަމުގައި ވިޔަސް. އެހެންވީމަ އެގޮތުން ދަރުމައާ ސަވާބު ލިބޭ އޭނަގެ ނިޔަތުގެ މައްޗަށް. އޭނަ ދަތުރަކަށް އެރީމަ އޭނަ ކުރިން ރަށުގަ ހުރިއިރު އެކަން ކުރެވޭ ގޮތަށް ނުކުރެވެނީ. އެހެންނަމަވެސް އޭނައަށް އެ ދުވަސްވަރު ވެސް އެބަ ލިބޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދަރުމައާ ސަވާބު ދެއްވާ. އެހެންވީމަ އެކަލަ މިސްކިތުގަ އިން މީހާޔަށް ލިބިފަ، އެ މިސްކިތު ނީނދެވުނު މީހާއަށް ނުލިބޭނެއޭކީ އަޅުގަނޑުމެންނަކަށް ނުދެންނެވޭނެ. އޭނަގެ ނިޔަތް އެކަމުގަ އިޚްލާޞްތެރި ނިޔަތެއް އެކަމުގަ ވަނީނަމަ އެވެސް އޮތް އެއްޗެކޭ، ނެތް އެއްޗެކޭ އަޅުގަނޑުމެންނަކަށް ނުދެންނެވޭނެ. އެހެންވީމަ އެ ފުރުސަތު ނުވަތަ އެ ސަވާބު ލިބޭނީ ހަމައެކަނި އެކަން ކުރި މީހާއަށޭ އަޅުގަނޑުމެން އަދި ބުނެ ނިންމާލުން އެހާ ރައްކާތެރިއެއް ނޫނޭ. ޝޭޚް، ދެން މި ސުވާލު ހަމަ ތަންކޮޅެއް ދިގުކޮށް މިއޮތީ، އަޅުގަނޑު ހަމަ އެއްގޮތަށް ދަންނަވާލާނަން އިނގޭތޯ. މި އަޅުގަނޑު ގާތަށް މީހަކު އެހީއަކަށް އެދި އައުމުން އޭނާޔަށް ފައިސާގެ އެހީއެއް ދިނުމަށް އެހީއަށް އެދި އައި ފަރާތަށް މުހާތަބުކޮށް އަޅުގަނޑަށް ބުނެވުނީ، އަޅުގަނޑު އެހީ މި ދެނީ ބޭބެއަށްޓަކާ އަދި ﷲ އަށްޓަކައި. އަޅުގަނޑު އެހީ ދިނީ ﷲ ގެ ރުއްސެވުން ހޯދުމުގެ އުއްމީދުގަ. ސުވާލަކީ، ބޭބެއަށްޓަކާއޭ ބުނެވުމުން އެއީ ގޯސް ކަމެއްތޯއޭ؟ އާދެ، ސަވާބު ހޯދަން މި އަނެއް މީހަކަށް އެހީ ދޭން ޖެހޭނެ. އެހެންވެ އެއީ ﷲ އަށްޓަކާ ކުރާ ކަމެއް. އަނެކީ ﷲ ގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބަށް އެދިގެން ކުރަން ޖެހޭ ކަމެއް. އެއިން އެ ބަސް ބޭނުން ކުރުމުގަ މިސާލަކަށް ބޭބެއަށްޓަކައި މި ދެނީ، އެއީ މި ކޮންމެހެން ބޭބެގެ ރުހުން ހޯދުން ކަމަށް ނުވެދާނެ. އެހެންމަ ބޭބެއަށް ކޮށްދޭ ކަމެކޭ ބޭބެ މިކަމަށް އެދުނީމޭ މި ބުނަނީ. އެހެންމަ އޭގަ އެހާ ބޮޑު ގޯހެއް ނުވެ ފެނޭ. އެހެންނަމަވެސް މި ކޮންމެހެން މާގިނަ ވާހަކަތައް ދެއްކުމުގެ ބޭނުމެއް ނެތްހެން އަޅުގަނޑަށް ހީވަނީ. މި މީހަކަށް އެހީތެރިކަމަށް އެދިގެން އައިއްސިއްޔާ އެ މީހަކީ އެއީ އެހީތެރިކަމަށް ބޭނުންވާ ވެފަހުރި މީހެއް ކަމަށް ޤަބޫލު ކުރެވެންޏާ، އެމީހަކަށް ހަމަ ދޭންވި މާގިނަ ކަންކަމެއް، މާގިނަ ވާހަކައެއް އަނެއްކާ އެ ސުވާލު ކުރާ ނުވަތަ އެ ކަންކަމަށް އެދޭ މީހާޔަށް، އެމީހާޔަށް ހިތުގަ ނުޖެއްސުމާ، އެމީހާޔަށް އެ ދިނުމާ، އެ ކަންކަން އެގޮތަށް ގެންގުޅެން ޖެހޭނެ. ދެން މިހާރު ރާއްޖޭގެ އަޅުގަނޑުމެންގެ މި ހާލަތު ބަދަލުވަމުން އަންނަ ގޮތުން ވަރަށް ގިނަ ބޭފުޅުން ސުވާލު ކުރާނެ މިހާރު އެއްވެސް ދިމަޔަކަށް ނުދެވޭ ކޮންމެސް މީހަކު ނެތް ދިމަޔަކަށް، ސަލާން ޖަހާ ކޮންމެސް މީހެއް ނުވަތަ އެއްޗަކަށް. އެހެންމަ މިހާރު ވެއްޖެ ވަރަށް ބޮޑަށް މި ރާއްޖޭގެ ސަގާފަތަކަށް ވެސް ބައެއް މީހުން ހަމަ މި މަސައްކަތް ވެސް ކުރެވޭ ވަރުގެ މީހުން ހަމަ ޒުވާނުން ވެސް މި ކަންކަމުގެ ތެރެއަށް ވަދެގެން އުޅޭ. ހަމަ ފަސޭހަ ގޮތް ފަސޭހަވާނެތީވެ، މި ފައިސާ މީހުން އަތުން ހޯދައިގެން، ބައެއް ފަރާތްތަކުން މައުލޫމާތު ދޭ ގޮތުގަ، މި މަސްތުވާތަކެތި ގަންނަނީ ވެސް އެގޮތަށް ލާރި ހޯދައިގެންނާ. މިކަހަލަ އެތައް ވައްތަރެއްގެ އެހެމަ، މިކަހަލަ މުޖުތަމައެއްގެ ތެރެއިން ހަގީގަތުގަ އެކަމަށް ބޭނުންވަނީ ކާކު ކަން ވެސް ދެނެގަންނަން އުނދަގޫވާނެ. އަސްލުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިކަހަލަ މި ކަންކަމަކީ އިޖްތިމާއީ ޒިންމާތަކެއް އެބަހުރި މި ކަންކަމުގަ. އެހެމަ މި ދައުލަތުގެ ފަރާތުން ވެސް އަދި ކަންކަމާ ބެހޭ އިދާރާތަކުން ވެސް މިކަންކަމަށް ހައްލެއް ގެންނަން ގައުމީ ފެންވަރުގަ މަސައްކަތް ކުރަން ޖެހޭ ކަމެއްގެ ގޮތަށް ފެންނަނީ. ބައެއް ގައުމުތަކުގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މިސާލަކަށް އާންމު ޕަބްލިކުގަ ސަލާން ޖަހާ ކަންތައްތައް ކުރުން މި ހުންނަނީ މަނާކޮށްފަ. އެހެމަ އެކަހަލަ ކަންކަން ކުރާ ކަމަށް ވަނީ ނަމަ މި ޕޮލިހުން އެމީހަކު ނަގާގެން ގެންދަން ވެސް ގެންދޭ. ދެން އެކަމަކު އަސްލު ހަގީގަތުގަ ހަމަ އެހީއަށް ބޭނުންވާ މީހަކު ވެސް ހުރެދާނެ. އެހެންވެ އެފަދަ މީހުން ދެނެގަނެ، އެފަދަ މީހުންނަށް އަޅާލުމާ އެހީތެރިކަން އެއީ އަޅުގަނޑުމެންގެ މި ނިޒާމުގެ ތެރޭގަ ހަމަޖެއްސެން ޖެހޭ ކަމެއް. އެހެންވީމަ ހަގީގަތުގަ މިސާލަކަށް ހުކުރުގެ ޖަމާޢަތް ނިމޭ ނުވަތަ މީހުން އެއްވާ ތަންތަނަށް މި ސަފު ސަފު ހަދާފަ ނުވަތަ ވަރަށް ގިނަ މީހުން އެގޮތަށް ސަލާން ޖެހުމަށާ އެކަންކަން އެގޮތަށް ކުރާއިރުގަ އޭގަ ހައްގު މީހެއް ހައްގު ނޫން މީހެއް، އެ މީހެއް މި މީހެއް ވަކިނުވާ ގޮތަށް ކަންކަން އެބަ ހިނގާ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި ސުވާލާ ގުޅިގެން އަޅުގަނޑު ހިތަށް އެރި މި ވާހަކަ ދަންނަވާލާނަން. މި ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން މިކަމަށް ހަމަ ހައްލެއް ގެންނަން ޖެހޭ ކަހަލަ ކަމެއް ގޮތަށް ފެންނަނީ. ހުރިހާ ލެވަލަކުން ވެސް މިކަމާ ދޭތެރޭގަ ވިސްނަން ޖެހޭ ކަމެއް ގޮތަށް ގަބޫލު ކުރެވޭ. ދެން މި ސުވާލަކީ، ސުންނަތް ނަމާދުތަކުގަ ސަޖިދާގަ ދިވެހި ބަހުން ދުޢާ ކުރެވިދާނެތޯ؟ މި މުހިއްމު ސުވާލެއް އިނގޭތޯ. އެއީ އަޅުކަމަކީ، ހާއްސަކޮށް ނަމާދަކީ އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު އަޅުކަމަށް ވެފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސީދާ ދެމެދުގަ، ތިމާ ދެމެދުގަ އޮންނަ ސީދާ ގުޅުމަކަށްވާ ހިނދު އަޅުގަނޑުމެންނަށް ދިވެހި ބަހުން މި ދުޢާ ކުރެވިދާނެތޯ މުހިއްމު ސުވާލެއް. އަދި ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެން މި ދީނުގެ ޝިޢާރެއް ވެސް މި ޢަރަބި ބަހުން މި ޒިކުރުތަކާ ދުޢާތަކާ އަދި ޤުރުއާން ވެސް ޢަރަބި ބަހުން އޮތުމާއެކު، ދެން ދުޢާތައް ވެސް ޒިކުރުތައް ވެސް ޢަރަބި ބަހުން މި ހުރީ. ދެން ނަމަވެސް އިސްލާމް ދީނަކީ މިއީކީ ހަމައެކަނި ޢަރަބިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ދީނެއް ނޫން، ހަމަ މުޅި އިންސާނިއްޔަތަށް ބާވާލައްވާފައިވާ ދީނެއް. މި ދީނުގެ ރަޙްމަތާ ހެޔޮކަމާ، މި ދީނުގެ ސަމާޙަތާ މި ހުރިހާ ކަމެއް މި ހަމަ ހުރިހާ އިންސާނުން އޭގަ ޝާމިލުވެގެންދާ އެއްޗެއް. ﷲ އަށް ދެންނެވުމުގަ ވެސް އޭގަ ކަޅެއް ދޮނެއް އަރައްބެއް ތަފާތެއް ނުވޭ. މި ކަންތަކުގަ ވެސް ތަފާތުކަމެއް ނާދޭ. އެ އިންސާނިއްޔަތުން އޮތް މި ދީނެއް އިސްލާމް ދީނަކީ. މިހެން ވީއިރު ﷲ އަށް ކުރެވޭ އެންމެ މުހިއްމު އަޅުކަމުގަ ޢަރަބި ބަސް ނޭނގޭ މީހަކަށް އެކަން އެހެން ނުވުން އެއީ ފަހަރެއްގަ ހަމަ ސުވާލު އުފައްދަފާނެ ކަމެއް. ދެން އަޅުގަނޑުމެން ރާއްޖޭގަ އުފެދުނު އެއް ޢިލްމުވެރިކަމުގަ ޑޮކްޓަރ ޢަބްދުލް މަޖީދު ޢަބްދުލް ބާރީ ރަޙިމަހުﷲ އެއްދުވަހު އިން ތަނެއްގަ ތި ސުވާލު ކުރެވުނު. ސުވާލު ކުރެވިގެން ޑޮކްޓަރ މަޖީދު ވިދާޅުވީ، ތިމަން ވެސް ކުރީގަ ތިކަމުގަ ބޮޑަށް ބުރަ ވެލައްވަން ގެންދެވީ ޢަރަބި ބަހުން ނޫން ގޮތަކަށް ނުކުރެވޭނެ ފުރަތަމަ ކޮޅުގަ. ނަމަވެސް ފަހުން ތިމަން ބޭފުޅާ މި ފާހަގަ ކުރެވުނީ އަދި ޢިލްމުވެރިންގެ ވެސް ވަރަށް ގިނަ އެއާ ބެހޭގޮތުން ހުރި ފަތުވާތައް ކިޔުމަށްފަހުގަ މިހާރު ބޮޑަށް ބުރަވެލެއްވެނީ ދިވެހި ބަހުން ވެސް ކުރެވޭނެ، ކޮންމެ ބަހަކުން ވެސް ކުރެވޭނެ. އެއަކީ އެއްގޮތަކަށް ވެސް ޢަރަބި ބަހުން ނޫން ގޮތަކަށް ނުކުރެވޭނެ ކަމެކޭ މިހާރަކު ތިމަންނައަކަށް ނުދެންނެވޭނެ. އެހެން އެއީ މި އަޅުގަނޑު އިން މަޖިލީސްއެއްގަ ޑޮކްޓަރ މަޖީދު ވިދާޅުވި މުހިއްމު ވާހަކައަކަށް ވާތީ ހަމަ ހިއްސާކޮށްލީ. އެހެންވީމަ ދިވެހި ބަހުން ކުރެވޭނެ ކަމަށް އަޅުގަނޑަށް ވެސް ތީގަ ދެންނެވޭނެ. ޝޭޚް، ދެން މި ސުވާލަކީ ހަމަ އަޅުގަނޑުމެން ކުރިން ޖަވާބު ދެވިފައިވާ ސުވާލެއް. ދެން އެ ސުވާލުގެ ޖަވާބު ސާފު ނުވާތީވެ އަލުން ހަމަ އެ ސުވާލު ކުރައްވާފަ މި ދެކަ. މި ދަމު ނަމާދާ، މި ތަރާވީޙް ނަމާދާ ދެ ނަމާދުގަ ޚަތިމް ކުރުމަށްޓަކާ މި ކިޔެވުމުގެ މައްސަލާގަ މި އެގޮތަށް ކިޔެވިދާނެތޯ އެ ކުރި ސުވާލު ޖަވާބު ސާފުވެވަޑައި ނުގަންނަވާ ކަމަށް ވިދާޅުވި. އިނގޭތޯ ޝޭޚް އަލުން ހަމަ. އަޅުގަނޑު ދެންނެވީ މި ދެއިރުގަ ކުރާ އިރުވެސް އެއީ އަޅުގަނޑުމެން މިސާލަކަށް ތަރާވީޙް ނަމާދޭ ދަމު ނަމާދޭ ކީކަމުގަ ވިޔަސް އެއީ ހަމަ ރޭގަނޑުގެ ރޭއަޅުކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އެނގެން އޮތް ގޮތުގަ ރޭގަނޑުގެ ރޭއަޅުކަން ކުރާ ވަގުތަކީ ރޭގަނޑުގެ އިޝާ ނަމާދުގެ ފަހުން ފެށިގެން ފަތިސް ނަމާދާ ދޭތެރޭގެ ވަގުތު. އެހެންވީމަ އެ ވަގުތުގެ ތެރޭގަ މި އެއްކޮށް ކުރާ ނަމާދެއްގެ ގޮތުގަ ރޭއަޅުކަން ކުރިކަމުގަ ވިޔަސް، ނުވަތަ ދެ ވަގުތެއްގަ ބަހާލާގެން ކުރިކަމުގަ ވިޔަސް، ނުވަތަ ތިން ވަގުތެއްގަ ބަހާލާގެން ކުރިކަމުގަ ވިޔަސް، ހަމަ ނަމާދަކީ އެއް ނަމާދެކޭ، ރޭއަޅުކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ތަފާތު ނަމާދުތަކެއް ގޮތަށް ވިސްނިގެން މި އުޅެނީ، އަޅުގަނޑުމެން އިރާކޮޅުގަ ކުރާ ނަމާދަށް ތަރާވީޙު ކިޔާފަ، ފަހުން ކުރާ ނަމާދަށް ދަމު ނަމާދު ކިޔާތީވެ، އަޅުގަނޑުމެންނަށް ތަފާތު ނަމާދުތަކެއް ގޮތަށް ވިސްނިގެން މި އުޅެނީ. އެހެންވީމަ މި އަޅުގަނޑު ދަންނަވާލާނީ ތަފާތު ނަމާދުތަކެއް ނޫނޭ މީކީއެއް، މީ ހަމަ އެއް ނަމާދެކޭ. އެއް ނަމާދެކޭ މި ދަންނަވަނީ ރޭއަޅުކަމޭ މީ. އިނގޭތޯ؟ އެހެންވީމަ ރޭއަޅުކަމަކީ އެއީ އިޝާ ނަމާދު ފަހުން ފެށިގެން ފަތިސް ނަމާދާ ދޭތެރޭގެ ވަގުތުގަ އެމީހާ ކުރާނެ ވަގުތެއްގަ ކުރަން އޮތް ނަމާދެއް. އެހެންވީމަ ތަރާވީޙް ނަމާދު މި ކުރެވެނީ ތަންކޮޅެއް ކުރީ ކޮޅުގަ، އެ މީހުންނަށް ފަސޭހައަކަށްޓަކާ. އެހެންވީމަ ގިނަ ބަޔަކު ޖަމާޢަތުގަ ބައިވެރިވެގެން ނަމާދު ކުރުމަށްޓަކާ. އެހެންވީމަ މި މިސާލަކަށް މި އަޅުގަނޑު މި ދަންނަވާ ވާހަކައިގަ މި އަނެއް ފުރަތަމަ ހަމަ އެކަނި މީހަކު މިސާލަކަށް ތަރާވީސް ނަމާދު އެކަނިކޮށް ނިންމާލި. ނިންމާލިޔަސް އެމީހަކު އޮތީ ރޭގަނޑުގެ ރޭއަޅުކަން ކުރެވިފައޭ. މީހަކު މި އިރާކޮޅު ނުކުރޭ، ތަރާވީހެއް ނުކުރޭ، އޭނާ ކުރީ ދަމު ނަމާދު އެކަނި. އެހެން ވެއްޖެއްޔާ ވެސް އޭނާ ހަމަ ރޭގަނޑުގެ ރޭއަޅުކަން ކުރީއޭ. ނުވަތަ އެހެން މީހަކު ދެގަޑީގަ ވެސް ކުރަނީ. އެހެން ވެއްޖެއްޔާ ހަމަ ރޭގަނޑުގެ ރޭއަޅުކަމޭ އޭނާ އެ ކުރަނީ. ނުވަތަ ބަލަމާ ހިނގާ އެހެން މީހަކު ތިން ފަޅިއެއް ފަޅާން ތިން އިރުގަ ކުރަނީ. އިނގޭތޯ؟ މިސާލަކަށް އިރާކޮޅުގަ ތަރާވީސް ކޮށްފަ، އިރުކޮޅަކުން ގެޔަށް ގޮސް އަނެއްކާ އޭނާ ނަމާދުތަކެއް ކޮށްފަ، އަނެއްކާވެސް ނިދާ ތެދުވެ ދަންވަރު އަނެއްކާވެސް ކުރަނީ. ތިން އިރު ކުރަނީ. އެހެން ވިޔަސް ވެސް ހަމަ އެ ކުރަނީ ރޭގަނޑުގެ ރޭއަޅުކަމެއް. އެހެމަ، މި ރޭގަނޑުގެ ރޭއަޅުކަމޭ މި ކުރަނީ. އެހެންވީމަ ކީރިތި ޤުރުއާން ޚަތިމް ކުރަން ކުރާ ކިޔަވާ މީހަކު އޭނާ ހަމަ މިސާލަކަށް، ކުރީ ބައިގަ މި ރޭގަނޑުގެ ރޭއަޅުކަމުގެ ކުރީ ބައި އެއީ ތަރާވީސް ނަމާދު ކަމަށް ބަލަމާ ހިނގާ. އެ ބައިގަ ކިޔަވާފަ ފަހުން ކިޔުމަކީ ވެސް އެއްވެސް މައްސަލައެއް ނޫން. އެހެމަ މި އެއްޗަކީ ޤިޔާމުއްލައިލް. ޙަދީޘުގަސް މި އޮންނަނީ، "من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه." މި ރަމަޟާން މަހުގެ ރޭގަނޑުގެ ރޭއަޅުކަން އީމާންވެ ހުރެ، ﷲ ޙަޟްރަތުން މި ދަރުމަޔާ ސަވާބަށް އެދިގެން ކޮށްފި މީހާގެ ފާފަތައް ފޮހެވޭނެ. އެއްގޮތަކަށް ވެސް ތަރާވީސް ނަމާދު ކޮށްފިއްޔާ، ނުވަތަ ދަމު ނަމާދު ކޮށް، މިހެންނެއް ނޫނެއްނުތޯ މި އަންނަނީ. މި އަންނަނީ ރޭގަނޑުގެ ރޭއަޅުކަން ކޮށްފިއްޔާ. އެހެމަ ތަރާވީހަކީ ވެސް ރޭއަޅުކަމެއް، ދަންވަރު ކުރާ ނަމާދަކީ ވެސް ރޭއަޅުކަމެއް. އެކި އިރުއިރުގަ ކުރާތީވެ، ނަންތަކެއް ތަފާތުކޮށް ދެވިފައި މިހުރީ. މި އެހެންވީމަ، މިއިން އެކަތިން ފުއްދާލިޔަސް ވެސް ހަމަ ރޭގަނޑުގެ ރޭއަޅުކަން ކުރިޔޭ، ދޭތި ކުރިޔަސް ވެސް ހަމަ މި އެކައްޗެކޭ މި ކުރެވެނީ. މި ދަންނަވާ ވާހަކަޔަކީ ރޭއަޅުކަމޭ މި ކުރެވެނީ. އެހެމަ މީހަކު މިސާލަކަށް ހަމަ އެ ކުރާ ގޮތަކަށް ކޮށް ނިންމާލުން ވެސް އެ މީހާ ކުރެވިދާނެ ކަމެކޭ. ނުވަތަ ވަގުތަށް، އެކި ވަގުތަށް ބަހާލާގެން ކުރި ކަމުގަ ވިޔަސް އެއީ ވިޔަސް ހަމަ ރޭއަޅުކަމޭ ކުރެވެނީ. ތި ސުވާލުގަ ދެން ތި ކުރެއްވި ބޭފުޅާގެ ސުވާލެއް އަދި އަޅުގަނޑު ތަންކޮޅެއް ބޭފުޅާ ފަސޭހަ ވާފަދަ ގޮތަކަށް ތަންކޮޅެއް އިތުރު ކޮށްލާނެ. އެއީ ހަމައެކަނި ރޭގަނޑު އިޝާ ނަމާދާ ދަމު ނަމާދު، މި ތަރާވީހާ ދަމު ނަމާދު އިތުރަށް ހަމަ ފަރުޟު ފަސް ނަމާދު ހުރިހާ ނަމާދުތަކާ ރަވާތިބު ސުންނަތްތަކާ ހުރިހާ ނަމާދުތަކެއް އެއްކޮށްލާގެން މައްސަލައެއް ނެތޭ. އެގޮތަށް ހަމަ ހަތިމު ކުރި ކަމުގައި ހަމަ ހަތިމު ކުރި ކަމުގަ ވާނެ. މިސާލަކަށް ފަތިސް ނަމާދު ކުރީ ސުންނަތުގެ ބައެއް ކިޔަވާ، ފަތިސް ނަމާދު ބައެއް ކިޔަވާފަ. ދެން އަދި މެންދުރު ނަމާދު ސުންނަތުގެ ބައެއް ކިޔަވާ، މެންދުރު ނަމާދު އެގޮތަކީ ކަން މައްސަލައެއް ނެތޭ. ހަމަ ހަތިމު ކުރުން އޭނަގެ ނިޔަތް ކަމުގަ ވަނީ ނަމަ ހަމަ ކުރިޔަށް ގެންދެވޭނެ ގޮތުގަ ވެސް. އާދެ، ހަމަ ތަރާވީހު ނަމާދުގަ ނިންމާލެވި ހިސާބުން ދަމު ނަމާދުގަ ހަމަ ފައްޓަވަންވީ ދެއްތޯ؟ އާދެ، އާދެ. މީގަ އަދި މި ބައެއް މީހުންގެ ވިސްނުމުގަ މިސާލަކަށް މި ކޮންމެހެން ހަތިމު ކުރުން އިނގޭތޯ؟ މިސާލަކަށް، ތަރާވީހުގަ ނުވަތަ ދަމު ނަމާދުގަ އެއީ ކޮންމެހެން ލާޒިމް ކަމެއް ނޫން އެއީކީ. އަނެއްހެން ހަތިމެއް ކުރަން ޖެހޭ ނުވަތަ ހަތިމުކޮށް ނިންމަން ޖެހޭނެ. އެހެންނަމަވެސް ރަމަޟާން މަހަކީ ކީރިތި ޤުރުއާނުގެ މަހަށް ވެފަ، މި ރަމަޟާން މަހުގަ ގިނަގިނައިން ޤުރުއާން ކިޔެވޭތީވެއާ އެއްކޮށް، މި ތަރާވީހު ނަމާދުގަ ޚަތިމެއް ކޮށްލެވިއްޖެޔާ އެއީ ރަނގަޅު ހެޔޮ ކަމެއް. އެހެންވީމަ އެގޮތުން ކުރާ ކަމެއް. އެއްގޮތަކަށްވެސް އެއީކީ ލާޒިމް ކަމަކަށް ވެގެން ކުރާ ކަމެއް ނޫން. އެހެންވެގެން، ދެމަކުށި އަޒްމަތު ވިދާޅުވިހެން މިހާރު މިސާލަކަށް މި އެ ކިޔަވާ ކިޔެވުންތައް އެހެން ނަމާދުތަކުގަ ލައިގެން ވެސް ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ފެންނާނެ ބައެއް ތަރާވީސް ކުރާ އިމާމުން އެބޭފުޅުން އެ ކިޔަވަމުންދާ ކިޔެވުމުގެ އެއްބައި އިޝާ ނަމާދުގަ ވެސް ކިޔާލަން. އެހެމަ މި ކުރީ އެންމެ، މި ކުރީ ދުވަހު ނިންމާލި ހިސާބުން އިޝާ ނަމާދުގަ ފުރަތަމަ ދެ ރަކުޢަތުގެ އެބައި ކުރިޔަށް ގެންދާނެ. ހަމަ ވިދިގެން އަންނަ ބައިން ކުރިޔަށް ގެންގޮސް ތަރާވީސް ކުރާއިރުގަ އަނެއްކާ އެ ނިމުނު ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދާނެ. އެހެމަ އެއީކީ އެއްވެސް މައްސަލައެއް އެކަމުގަ އުފެދޭ ކަމެއް ނޫން އެއީ. ޝޭޚް، ދެން މި ސުވާލު މި ފިތުރު ޒަކާތާ ގުޅިފައިވާ ސުވާލެއް. މި ފިތުރު ޒަކާތް ނިމުން ފަހުން، ރޯދަމަހުގެ ފަހު ދުވަހުގެ އިރުއޮއްސުމުގެ ކުރިން މާބަނޑު މީހަކު ވިހައިފިނަމަ، އެ ކުއްޖާގެ ފިތުރު ދައްކާނީ ކިހިނެއްތޯ؟ އަދި އިރުއޮއްސުން ފަހުން ވިހައިފިއްޔާ، އެ ކުއްޖާގެ ފިތުރު ދެއްކުން އޮންނާނީ ގޮތަކީ ކޮބައިތޯ؟ އޮފީސްތައް ހުރީ ބަންދުކޮށްފަ، ފިތުރު ބަލައިގަންނަ ގަޑި ހަމަވެފަ އޮތީމަ. އަދި ފިތުރު ޒަކާތް ދެއްކުމުގަ މި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދުވަސްވަރު އަޅުގަނޑު ބަލާ ކަމުގަ ވަނީނަމަ، ވަކި އިދާރާއަކުން ޖަމާކުރާ އެއްޗެއް ނޫން އެއީ ފިތުރު ޒަކާތް. ފިތުރު ޒަކާތް ހަމަ ފަރުދީ ގޮތުން އަމިއްލައަށް މި އެކަމުގަ ބޭނުންޖެހިފައިވާ ބަޔަކަށް ގޮސް ދޭ އެއްޗެއް ގޮތުގަ މި އަންނަނީ. ދެން އެ އާންމު ގޮތެއްގަ މި އަންނަނީ ފިތުރު ޢީދު މި ނަމާދު ނިކުތުމުގެ ކުރިން އަދާކުރާ އެއްޗެއް ގޮތުގަ މި އަންނަނީ. ދެން ނަމަވެސް ރާއްޖެއަށް ބަލާ ކަމުގަ ވަނީނަމަ، ރާއްޖޭގަ މި އާބާދު މަދުވެފަޔާ، ރާއްޖޭގަ ދެން ދިރިއުޅުން ކަންތައް ބައްޓަންވެފަ ހުންނަ ގޮތުންނާ، އަދި ދީނީ ކަންތައް ވެސް ރާއްޖޭގަ ކުރަމުން ދާ ގޮތުން މީގަ އެބަހުރި އިންތިޒާމްތަކެއް ހަމަޖައްސާ ދީފަ ކަމާ ބެހޭ އިދާރާތަކުން. މީގަ އެކަން ކުރަން ބޭނުންވާ މީހާސް ފަސޭހަތަކެއްވޭ، އެ ލިބެންވާ މީހުންނަސް މީގަ ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ލިބިގެންދޭ މިފަދަ އިންތިޒާމެއްގެ ތެރެއިން މިކަން ކުރަމުން ދާތީ، ހާއްސަކޮށް ރާއްޖޭގަ މި ކުރާ ގޮތަށް ކުރާތީވެ. ދެން މި ވާހަކަ މި ނަންގަތީ މިސާލަކަށް، މި ޙައްޖަށް ނުވަތަ ޢުމްރާ ވަޑައިގެން އުޅުއްވާ ބޭފުޅުންނަށް ފެނިލައްވާނެ، އެތަންތާގަ ކަންތައް ހިނގަމުން ދާ ގޮތް، މަގުމަތީގަ ތިބޭ ބައެއް މީސްމީހުންނަށް އައިސް އެއްޗެއް ދިއްކޮށްލާ ގޮތް. އޭގަ ހަގީގަތުގަ ބޭނުންވާ މީހުންނަކީ ކޮބައިކަން އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އަދި އެގޮތަށް އައިސް މީހުންގެ ތެރޭ އެގޮތަށް އަތް ދިއްކޮށް އުޅެން ކޮންމެ ކޮންމެ މީހަކަށް ނުވެސް ކެރޭނެވެސް މެ. ނަމަވެސް ރާއްޖޭގަ ވަރަށް ރަނގަޅު އުސޫލުތަކެއް މީގެ ތެރޭގަ އެބަ ގެންދެވޭ އަމަލު ކުރަމުން. އެ ލިސްޓުތަކެއް ވެސް ކަމާ ބެހޭ އިދާރާތަކުން ތައްޔާރުކޮށްފަ މި ހުންނަނީ. އެހެންވީމަ ދޭންވާ މި ޒަކާތް ދައްކާ މީހުންނަށް ދެއްކުމަށް ފަސޭހަ، ލިބެންވާ މީހުންނަށް ވެސް އެބަ ލިބުން ވަރަށް ގިނަ ފަސޭހަތަކެއް އެބަހުރި. އެހެން މިގޮތަށް ދެން މި އިދާރާއަކުން މިކަން ކުރާތީވެ ވަގުތުތަކެއް އެބަ އާދެ، ވަގުތުތަކެއް ލައިގެން މިކަން ކޮށް ނިންމާލެވޭނީ ވެސް. އެހެން ހުންނަ ވަގުތުތަކެއް މި. އެހެންމަ ތި ވިދާޅުވި ގޮތަށް އެ މުއްދަތު ހަމަވެ ފަހުން ވެއްޖެ ކަމުގަ ވަނީ ނަމަވެސް، އެ އިދާރާއަށް ބަލައިނުގެން ކަމުގަ އަޅުގަނޑުމެންނަށް އެ ފިތުރު ޒަކާތް ދެއްކުމުގެ ފުރުސަތެއް ވާތީ އެކަން ބޭނުންވާ މީހަކަށް ފޯރުކޮށްދިނުމަށް އެކަން އޮތީ ހަމަޖެހިފަ. ޝޭޚް، ދެން މި ސުވާލަކީ، އާސަހަރާގަ ހުންނަ އަންހެނުން ނަމާދު ކުރާ ބައިގަ ނަމާދު ކުރަން ވަދެފަ މަސްޖިދުގެ ދެ ރަކުޢަތް ކުރަން ޖެހޭނެތޯ؟ މިހާރު މި މިސްކިތުގެ ބައެއްގެ ގޮތުގަ ބެލެވިފަ އޮންނަ ކަމަށް ވަނީ ނަމަ، މިސްކިތުގެ ހުކުމް ހިނގާނެ. އިނގޭތޯ؟ މިހާރު މިސާލަކަށް އެއީ އަބަދުވެސް މިސްކިތުގެ ބައެއްގެ ގޮތުގަ ބެލެވިގެން އެތާ މިސާލަކަށް އެއީ ހަމަ މި މިސްކިތް ކަމަށް ބެލެވޭ އެ ހުކުމް އަންނަ ކަމަށް ވަނީ ނަމަ، އެގޮތަށް އިންތިޒާމް ހަމަޖެއްސިފަ އޮންނަ ކަމަށް ވަނީ ނަމަ، އެއީ މިސްކިތުގެ ހުކުމް އަންނާނެ. އެހެން ނަމަވެސް، އެއީ މިސްކިތް ކަމަށް ނުބެލެވޭ ނުވަތަ އާއްމުކޮށް ވެސް މިސްކިތެއް ގޮތަށް ނުބެލެވިފަ، މި އަނެއްހެން މީހުން ގިނަވާ ވަގުތުގަ ބޭނުންކޮށްލަން އޮންނަ ތަންކޮޅެއްގެ ގޮތުގަ އޮންނަންޏަކާ މިސްކިތުގެ ހުކުމެއް ނުހިނގާނެ. އެހެން ވެއްޖިއްޔާ، އެތާނގަ މި އިށީނދެ ހަދާކަށް ވެސް މި ތަޙިއްޔަތުގެ ދެ ރަކުޢަތެއް ވެސް ބޭނުމެއް ނުވާނެ. އެހެމަ މީގަ ބަލަންވީ، އެކަން މި މިސްކިތެއްގެ ގޮތުގަ އަބަދު މިސާލަކަށް ތައްޔާރުކޮށްފަ، ކުނާ އަޅާފަ ނުވަތަ މިސްކިތުގެ ހުކުމުގަތޯ އެތަން މިހާރު ބަލަމުން ދަނީ. އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ މިސްކިތުގެ ހުރިހާ ހުކުމްތަކެއް ހިނގާނެ. އެހެން ނޫން ކަމަށް ވަނީ ނަމަ ކަން ނުހިނގާނެ. ޝޭޚް، ދެން މި ސުވާލަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތުމުގެ ބަދަލުގަ އެހެން ފަރާތަކަށް ބިރުވެތުން ޝިރުކުގެ ތެރެއަށް ވަދޭތޯ، މިސާލަކަށް ޖިންނީން ނުވަތަ ޖައްބާރުވެރިޔަކަށް؟ ދެން ބިރު އެބަ އާދެ ތަފާތު މި ގިންތިތަކެއް އެބަ އާދެ. މިސާލަކަށް އަޅުގަނޑުމެން ކުރިމައްޗަށް ކުއްލިއަކަށް މިނިކާވަގެއް އައީ ނުވަތަ ހަރުފައެއް ފެނުނީ، އިންސާނާ ބިރުގަނޭ އެބަ. ފަހަށް އެބަ ޖެހޭ، އެނބުރި ދުއްވާވެސް ގެންފާނެ. އެއީކީ އޭނަ ﷲ އަށް ކުރާ ޝިރުކެއް ކަމުގަ ވެގެން ދާ ކަމެއް ނޫން އަދި އެއީކީ. އެއީ ޠަބީޢީ ކަމެއް، ހަމަ ޤުދުރަތީ ކަމެއް، އެފަދަ އެއްޗެއް ދެކެ ބިރުގަތުން. ހަމައެހެންމެ މި ޖައްބާރުވެރިއެއް ނުވަތަ ބާރުގަދަ މީހެއް ނުވަތަ ނުލަފާ މީހަކު ފެނުނީމަ އޭނަ ދެކެ އެ ގަންނަ އެ ފިޠުރަތީ ގޮތުން އެ އަންނަ ބިރު، ޠަބީޢީ ގޮތުން އެ އަންނަ ބިރު. އެ ބިރާ އަހަރުމެން ﷲ އަށް އަދި މި ބުނާ ބިރު މި ތަފާތު އެއްޗެއް މީ. ﷲ އަށް އަހަރުމެން ބިރު ގަންނަ ވާހަކައެއް ބުނެވެނީ، ﷲ އަށް އަހަރުމެންނަށް ވާހަކައެއް އަޅުގަނޑުމެން ﷲ އަށް އުރެދޭ ކަމުގަ ވަނީ ނަމަ، އެކަމުގަ ﷲ މި އަޅުގަނޑުމެންނަށް ޢަޒާބެއް ދެއްވަފާނެ ކަމަށް ހިތުގެ އޮންނަ ބިރުވެރިކަން. ހަމައެހެންމެ، ﷲ އަށް އަހަރުމެން ކުއްތަން ހެޔޮގޮތުގަ ވާކަމުގަ ވަނީ ނަމަ، އެކަލާނގެ އަހަރުމެންނަށް ހެޔޮގޮތް މެދުވެރިކޮށްދެއްވާނެ ކަމަށް އޮންނަ ޝައުގުވެރިކަމެއް ކަންތައް. މީ ތަފާތު އެއްޗެއް އަހަރުމެން އެ ކުއްތާ ނުވަތަ އެ ޖަނަވާރު. މިސާލަކަށް މިނިކާވަގު ތަނެއްގަ ބަންދުކޮށްފަ ކަމުގަ ވަނީ ނަމަ، އަހަރުން ގޮސް އެތާ ހަމަ މިސާލަކަށް ބިއްލޫރި ޖަހާފަ ހުރި ކަމުގަ ވަނީ ނަމަ، ބިއްލޫރުން ކައިރިގަ ތިބޭ ގޮސް ޖެހިލުމެއް ނުވާނެ. އެ އަމާންކަން އޮތީމަ. ހަމައެހެން މިސާލަކަށް، އެހެން މި ބިރު އެބަ އާދެ، ތަފާތު ބިރުތަކެއް އެބަ އާދެ. އެހެން އެ ބިރާ މި ބިރާ އަހަރުމެން އެއްކޮށްލައިގެން ނުވާނެ، އެކެއްޗެއް ކަމުގަ ބަލައިގެން ނުވާނެ. އެ ބިރު މިނިކާވަގެއް އެއްޗެއް ދެކެ ގަންނަ ބިރު ނުވަތަ ހަރުފައެއް ނުވަތަ ބަލި މަޑުކަމެއް އުޅޭ ބަލި މަޑުކަން ޖެހިދާނެ ކަމެއް އެ އޮންނަ ބިރު ނުވަތަ ރައްކާތެރިކަން އަޅަން ޖެހޭ ފިޔަވަޅުތައް. އެއީ ﷲ އަށް ގަންނަ ބިރާ މި ބިރާ ނަމުގަ އަދި އެއްގޮތްވީގަ ސިފައިގަ އެއްގޮތް އެއްޗެއް ނޫނޭ، އޭގެ ތަފާތު އެއްޗެކޭ. އެހެން އެފަދަ އެއްޗެއް ދެކެ ބިރު ގަތުން އެއީކީ އަދި ޝިރުކު ކުރުން ކަމުގަ ބެލިގެނެއް ނުދާނެ. ނަމަވެސް އެ ޖަނަވާރަކީ ވެސް އެއީ ތިމާޔަށް ނުރައްކާތެރި ކަމެއް ކޮށްފާނެ ކަމެއް ކަމަށް އަދި ނުފެނުނު ކަމުގައި ވިޔަސް، އެއަކާ ނުދިޔަ ކަމުގައި ވިޔަސް، އެފަދަ ގޮތަކަށް އަހަރުމެންގެ އިއުތިޤާދު ނުވަތަ ބައެއްގެ އިއުތިޤާދު އަންނަ ކަމުގަ ވަނީ ނަމަ، ނުވަތަ ބައެއް އަވަށްޓެރި ގައުމުތަކުގަ ބައެއް ކަހަލަ ޖަނަވާރުތަކާ ބެހޭ ގޮތުން މިސާލަކަށް ހަރުފަ ވަކި ކަހަލަ ހާއްސަ ކަންތަކެއް ލިބިގެންވާ އެއްޗެއް ކަމަށް ގަބޫލު ކުރުން، ނުވަތަ ގެރި ވަކި ކަހަލަ ހާއްސަ ކަންތަކެއް ލިބިގެންވާ އެއްޗެއް ގަބޫލު ކުރުން، އޭގަ ކަތިލަން ހެޔޮނުވާނެ ކަމަށް އެއީ މިވެނި ފަދަ ދަރަޖައެއް ލިބިގެންވާ އެއްޗެއް ކަމަށް ގަބޫލު ކުރާ ގަބޫލު ކުރުންތައް އެ އަންނަނީ މި ޝިރުކޭ މި ކިޔާ ބައިތަކުގެ ތެރެއިން އެ އަންނަނީ. ހަމައެކަނި ބިރެއް ނޫން، ލޯބިވުމުގެ ތެރޭގަ ވެސް މިސާލަކަށް ވަކި ކަހަލަ ޖަނަވާރެއް ދެކެ ހާއްސަ ލޯތްބެއް ވަނީ، ހާއްސަ ތަޤްދީސެއް ކުރެވެނީ، ހާއްސަ މާތްކަމެއް ދެވިގެން ދަނީ، ހާއްސަ އެއްޗެއް ކަމަށް ދެކިގެން، އެގޮތަށް އެ ލޯބިވާ ކަމުގަ ވަނީ ނަމަވެސް އެ ވެގެން މި ދަނީ ޝިރުކުގެ ތެރެއަށް. ތިމާ ދަރިފުޅު ދެކެ ލޯބިވުން އެ އަދި ޝިރުކަކަށް ވެގެންނެއް ނުދޭ. ތިމާ އަނބިމީހާ ނުވަތަ ފިރިމީހާ ދެކެ ލޯބިވުން އެއީކީ ޝިރުކަކަށް ވެގެންނެއް ނުދޭ. ވަކި ހައްދެއްގެ ތެރޭގަ އެ ލޯބި އޮންނަ ކަމުގަ ވަނީ ނަމަ. އެ ނަމެއް މި އަންނަނީ. އެ ވަކި ސިފަތަކެއް އައިމަ ޝިރުކަކަށް ބަދަލުވެގެން މިދަނީ. އެ ނަން އަދި އެއްގޮވުމަކުން އަދި ޝިރުކަކަށް ވެގެން ދަނީ އެކު ނޫން. ޝޭޚް، ހަމަ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފައިވާތީ ހަމަ އަޅުގަނޑުމެންނާއެކު ބައިވެރިވެވަޑައިގެން އަޅުގަނޑު ބެލުންތެރިންގެ ހަމަ ވަރަށް ގިނަ ސުވާލުތަކަށް ޖަވާބުތައް ގެނެސްދެއްވީ، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ދީނީ ސުވާލާ ޖަވާބު ޕްރޮގްރާމް. އާދެ، މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ބަލަނީ ތިޔަބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ އެކި އެކި ސުވާލުތަކުގެ ޖަވާބު ގެނެސްދެވޭތޯ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ތިޔަބޭފުޅުންނަށް ސުވާލުތައް ފޮނުވޭނެ އިންތިޒާމް އަޅުގަނޑުމެން މިވަނީ ހަމަޖެހިފަ. 792348881 މި ނަންބަރަށް ތިޔަބޭފުޅުން ސުވާލު ލިޔުއްވާފަ އެސްއެމްއެސް ކުރެއްވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ ސުވާލުތަކުގެ ޖަވާބު، ސުވާލުތައް ލިބެމުން ދާ ވަރަކުން ގެނެސްދެމުން ދާނަން. އާދެ، ލިބޭ ތަރުތީބަކުން ގެނެސްދެމުން ގެންދާނަން. އޭގެ އިތުރުން ހަމަ ތިޔަބޭފުޅުން އަޅުގަނޑުމެންނާ ގުޅުއްވާ، އަޅުގަނޑުމެންގެ އެ ދުވަހަކު ބައިވެރިވަޑައިގަންނަވާ ދީނީ ޢިލްމުވެރިންނާ ވާހަކަ ދައްކާލާ ކަމެއް އޮޅުންފިލުވާލަން ބޭނުންފުޅުވާ ކަމުގަ ވަނީ ނަމަ، އެ ފުރުސަތުވެސް މިއޮތީ ހުޅުވާލެވިފަ. ތިޔަބޭފުޅުންގެ ނަން ޖެއްސެވުމަށްފަހުގަ 7924881 މި ނަންބަރަށް ތިޔަބޭފުޅުން އެސްއެމްއެސް ކުރެއްވީމަ، އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެ ފުރުސަތު ދެވޭތޯ މަސައްކަތް ކުރާނަން. އަދި އަޅުގަނޑުމެންނަށް ހަމަ އެސްއެމްއެސްތައް ލިބޭ މިންވަރަކުން އެ ފުރުސަތު އަޅުގަނޑުމެން އަރުވަމުން ގެންދާނަން. އަދި އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިޔާ މާދަމާ ވެސް ދީނީ ސުވާލާ ޖަވާބުގެ އާ ޕްރޮގްރާމެއް ގެނެސްދޭނަން. މިއަދު އަޅުގަނޑުމެންނަށް ލިބި، އަޅުގަނޑުމެންނަށް ޖަވާބު ނުދެވި ހުރި ސުވާލުތަކަށް އިރާދަކުރެއްވިޔާ މާދަމާގެ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން ޖަވާބު ގެނެސްދޭނަން. މިއަދުގެ ޕްރޮގްރާމް ބެއްލެވީތީ ވެސް އެންމެހާ ބެލުންތެރިންނަށް ޝުކުރު ދަންނަވަން. މާދަމާގެ ޕްރޮގްރާމާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.